އައްސަލާމު ޢަލައިކުމް. ޕީއެސްއެމް ނިއުސްގެ ރާއްޖެ މިއަދު ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. ރާއްޖެ މިއަދުގެ މި ޕްރޮގްރާމާއެކީގަ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު އާމިނަތު ޝާޒިޔާ. އަޅުމެން ޕްރޮގްރާމްގަ އެކި ދާއިރާތަކުން މައުލޫމާތު ގެނެސްދެމުންދާއިރު، ރާއްޖެ މިއަދުގެ މި ޕްރޮގްރާމް މި ޚާއްޞަކުރަނީ ޕޭޝަންޓް ސޭފްޓީ ޑޭ ނުވަތަ ބަލިމީހުންނަށް ރައްކާތެރިކަން ފޯރުކޮށްދިނުމަށްޓަކާ މި ފާހަގަކުރާ ބައިނަލްއަޤްވާމީ ދުވަހާ ގުޅިގެން. ޚާއްޞަ ގޮތެއްގަ އަޅުމެން ހަމަ މި ޕްރޮގްރާމްގަ ބަލާލާނަން މިއަހަރުގެ ޝިޢާރާ ވެސް ގުޅުވާލާފަ، ކުޑަކުދިންނަށް ރައްކާތެރިކަން ފޯރުކޮށްދިނުމަށްޓަކާ މި ކުރެވެމުންދާ ޚާއްޞަ ގޮތެއްގަ ސިއްހީ ނިޒާމްގެ ތެރެއިން ކުރެވެމުންދާ މަސައްކަތްތަކާ ގުޅޭގޮތުން. އެހެންނަމަވެސް ސުވާލުތަކާ އެކީގަ ކުރިއަށްދާނީ ކުޑަ ވަގުތުކޮޅަކަށް ފަހު. އިންތިޒާރު ކޮށްލަވާ. ރާއްޖެ މިއަދު ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ފަރާތްތަކަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. އަޅުމެންގެ މި ޕްރޮގްރާމްގަ މައުލޫމާތު ގެނެސްދެމުން ދާނީ ޕޭޝަންޓް ސޭފްޓީ ޑޭއާ ގުޅޭގޮތުން. ޚާއްޞަ ގޮތެއްގަ މި އަހަރުގެ ޝިޢާރާ ގުޅޭގޮތުން ކުޑަކުދިންނަށް ސިއްހީ ނިޒާމްގެ ތެރެއިން ރައްކާތެރިކަން ފޯރުކޮށްދިނުމަށްޓަކާ މި ކުރިއަށް ގެންދާ މަސައްކަތްތަކާ ގުޅޭ މައުލޫމާތު އަޅުމެން ޕްރޮގްރާމްގަ ޚާއްޞަ ގޮތެއްގަ ގެނެސްދޭނަން. އަޅުގަނޑާ އެކީގަ ޕްރޮގްރާމްގަ ބައިވެރިވެވަޑައިގަންނަވަނީ އައިޖީއެމްއެޗްގެ ފަރާތުން ހަމަ ކުޑަކުދިންގެ ބަލިތަކުގެ ފަރުވާދޭ ދެ ޑޮކްޓަރުން. އެގޮތުން އަޅުގަނޑާ އެންމެ ގާތުން ޑޮކްޓަރ މިހުނަތު މުސްތަފާ، ސީނިއާ ސްޕެޝަލިސްޓް ރެޖިސްޓްރާ އިން ޕީޑިއެޓްރިކް، އަދި ހަމަ އޭގެ އިތުރަށް ޑޮކްޓަރ އަފާ އަޙްމަދު، މެޑިކަލް އޮފިސަރ ޕީޑިއެޓްރިކް. ދެބޭފުޅުންނަށް ވެސް ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ އަޅުމެން ޕްރޮގްރާމަށް. އަދި މި ޕޭޝަންޓް ސޭފްޓީ ޑޭ ހަމަ ކޮންމެ އަހަރަކުވެސް ބައިނަލްއަޤްވާމީ ގޮތުން ފާހަގަކުރަމުންދާ ދުވަހެއް. ފަރުވާގެ ނިޒާމް އަޅުމެން ބަލަންޏާމުން ހަމަ އެންމެ މުހިއްމު އެއްކަމުގެ ގޮތުގަ މި އޮންނަނީ ބަލިމީހުންނަށް ބޭނުންވާ ރައްކާތެރިކަމުގެ އިތުރަށް މީހުން ބަލިން ފަސޭހަވެގެން ދާއިރުގަ މީހުންނަށް މި ބޭނުންވާ އަޅާލުމާ އޯގާތެރިކަން ދިނުމުގެ މި ކަންތައްތަކީ. ކޮބާތޯ މި ފަދަ ދުވަހެއް މި ފާހަގަކުރުމުގެ އެންމެ ބޮޑު އެންމެ މުހިއްމު ބޭނުމަކަށް ވެގެން މިދަނީ؟ ކޮންކަމެއްތޯ؟ އާދެ، މި ވޯލްޑް ޕޭޝަންޓް ސޭފްޓީ ޑޭ މި ރާއްޖޭގަ މި ފާހަގަކުރަމުން މިދަނީ 2019 އިން ފަށައިގެން. މީގެ އަސްލު މައިގަނޑު މަގުސަދަކީ ހުރިހާ ބަލިމީހުންނަށް ވެސް ރައްކާތެރި ފަރުވާއެއް ފޯރުކޮށްދިނުން، އެ އެވެއާނެސް އިތުރުކުރުން ބޮޑަށް މީގެ ބޭނުމަކީ. ކިހިނެއް މި ފާހަގަކުރާނެ، މިފަދަ ދުވަހެއް ފާހަގަކުރުމުގެ މުހިއްމުކަން އަދި ހަމަ މި މެޑިކަލީ މިދެވޭ ފަރުވާގެ އިތުރަށް ޕޭޝަންޓް ސޭފްޓީ ޑޭ މިގޮތަށް ފާހަގަކުރަމުންދާއިރު ކޮބާ މި މެޑިކަލް ފަރުވާގެ އިތުރަށް ކޮންކަހަލަ ކަންތައްތަކެއް ޕޭޝަންޓުންނަށް މި ބޭނުންވަނީ މި ރައްކާތެރި ފަރުވާގެ ނިޒާމެއް ގާއިމްކުރުމަށް؟ މެޑިކަލް ފަރުވާގެ އިތުރުން ހަމަ އެވެއާނެސް ސްޕްރެޑް ކޮށްލަން ވަރަށް މުހިއްމު މި ބަލިމީހުންގެ މި ބޭބީގެ ނޫނީ ކުޑަކުއްޖާގެ ބެލެނިވެރިޔާއަށް ވެސް، އޭގެ ތެރެއިން ބެލެނިވެރިންނަށް ވެސް ކުރެވޭ ކަންތައްތަކާ، ގޭގަ ކުރެވޭ ކަންތައްތައް ދެނެގަތުން ވަރަށް މުހިއްމުވާނެ. ދެން މި ފަރުވާދޭއިރު މި ހަމައެކަނި ސިއްހީ ފަރުވާތެރިޔާއެއް ނޫން، މީގެ އިތުރަށް ބެލެނިވެރިޔާ އަޅުގަނޑު މި ދެންނެވިހެން ދެން އިތުރަށް ސްކޫލްތަކުން ވެސް، ދެން ޕޮލިސީ މޭކާސް، މި އެންޖީއޯސްތައް، ހުރިހާ ތަނަކުން ވެސް އަސްލު މި ހެލްޕް ކޮށްދިނުން، އެ ތަންތަނަށް އެވެއާނެސް ދިނުން ވަރަށް މުހިއްމު. ދެން އަޅުގަނޑުމެން އެކަލަ އެވެއާނެސް އޭ މި ދަންނަވަނީ ކޮންމެހެން އެއްބަޔަކު ކުރާ ގޮތަކަށް ނޫން. މުޅި މުޖުތަމަޢު ވެސް ބައިވެރިކޮށްގެން މުޅި މުޖުތަމަޢުން ވެސް އެ ކަންތައްތައް ސާފްވެ ދެނެގަތުމަށްޓަކާ އަސްލު. މި ކޮބާތޯ މި ބެލެނިވެރިޔާ ގާތުގަ ތުއްތު ކުއްޖާ ހަމަ އެންމެ ގިނަ ވަގުތެއް ނޫން ގާތްގަނޑަކަށް ހަމަ 24 ގަޑިއިރު މި ހޭދަކުރަނީ. ކޮބާތޯ ކުޑަކުދިންނަށް ރައްކާތެރި މިކަން ފޯރުކޮށްދިނުމާ އަދި ހަމަ މި ރައްކާތެރިކަން ކަށަވަރު ކުރުމަށްޓަކާ ބެލެނިވެރިޔާގެ ޒިންމާއަކީ ނޫނީ ކުރެވިދާނެ ކަންތައްތަކަކީ؟ މިސާލަކަށް ކުއްޖަކު ބަލިވެ އުޅޭއިރު ފެންނަމުންދާ އަލާމާތްތައް އަނެއް ދެނެގަތުން ނޫނީ ކަންކަމަށް ސަމާލުވެ ނޯޓް ކުރުން. ދެން މިސާލަކަށް މި ބޭރަށް ހިނގާ ހޮޑުލާ ރޯގާއެއް ޖެހިގެން އުޅޭ ކަމުގަ ވަނީ ނަމަ ކުއްޖާ މި ކިތައް ފަހަރުތޯ ހޮޑުލީ، ނޫނީ އެންމެ ފަހުން ކުޑަކަމުދިޔައީ ކޮންއިރަކުތޯ، ކިހާ ވަރަކަށްތޯ ދިޔާ އެއްޗިހި ދެވެނީ، އެކަންކަން ނޯޓްކޮށް މި ފާހަގަކޮށްފަ ބެހެއްޓުން. ދެން އޭގެ އިތުރަށް މި ކުއްޖާޔަށް މި ބޭރަށް ހިނގާ ހޮޑުލާ މި ރޯގާ ޖެހިގެން އުޅޭ ކަމަށް ވަންޏާމު ލޮނު ޕެކެޓް ދެއްވާއިރު، އެ މި ލޮނު ޕެކެޓް ތައްޔާރު ކުރުން އެ އިންނަ މި އިންސްޓްރަކްޝަންސްއާ އެއްގޮތަށް. ދެން އޭގެ އިތުރަށް މި އަނެއް އާއްމުކޮށް ބޭސް، އަނެއް ދާއިމީ ބައްޔަކަށް ބޭސް ފަރުވާ ކުރާ ކުއްޖެއް ނަމަ، މި އެ ކުއްޖަކަށް އާއްމުކޮށް ދޭ ބޭހެއް މި މިސާލަކަށް ފިޓު ޖެހޭ ކުއްޖަކަށް ފިޓަށް ބޭސް ދޭ ކަމުގަ ވަނީ ނަމަ، މި އެ ދޭ ބޭސް ދޭން ޖެހޭ ގަޑީގަ ޑޮކްޓަރުގެ އިރުޝާދާ އެއްގޮތަށް ދެއްވަން ޖެހޭ ޑޯސް އަނެއް ފަރުވާތެރިކަމާއެކީ ދެއްވުން. ދެން މި އޭގެ އިތުރުން އަނެއް މި އަނެއް ކުދިންގެ މިސާލަކަށް އެލަރޖީ ނޫނީ މި ދާއިމީ އެއްވެސް ބައްޔަކަށް ބޭސް ފަރުވާ ކުރާ ކުއްޖެއް ނަމަ، އެ ބައްޔަކާ ބެހޭ މައުލޫމާތު މައިންބަފައިން މި ރަނގަޅު މި ސައްހަ މި ސޯސްތަކުން ހޯދާ އެކަންކަން ދެނެގަތުން. އަދި މި ޑޮކްޓަރ ފާހަގަކުރެއްވި ބެލެނިވެރިންގެ މި ދައުރަކީ ކޮބާތޯ މި މެޑިކަލް ހިދުމަތް މި ދޭ ފަރާތްތަކުގެ ޒިންމާއަކީ ހާއްސަކޮށް ތުއްތު ކުދިންނަށް ފަރުވާ ދިނުމުގަ އަޅުމެން ބޮޑެތި މީހުންނާ ވަރަށް ތަފާތުވެގެންދޭ، ވަރަށް ނާޒުކު މި އުމުރު ފުރާ އެ ތުއްތު ކުދިންނަކީ. ހަމަ ކޮބާތޯ އެކުދިންގެ ފަރުވާގަ މި ސަމާލުކަން ދޭ ކަންތައްތަކީ ހާއްސަކޮށް މެޑިކަލީ؟ މެޑިކަލް ސައިޑަކުން ކޮންމެ ކުއްޖަކީ ވެސް ތަފާތު ކުއްޖެއްކަން، އެކަން ބަލަހައްޓައިގެން ޓްރީޓްމަންޓް ފައްޓަން ޖެހެނީ. ސޯ، އަނެއް ކުޑަކުއްޖާގެ އަނެއް ޓްރީޓްމަންޓް ބައްޓަން ވެފަ ވަނީ ހުރިހާ އެކުއްޖާގެ އޭޖަށާ، އެކުއްޖާގެ ބަރުދަނަށާ، މި ކޮންކަހަލަ އަނެއް ބައްޔެއްތޯ ބަލާ، އެކަމަށް ޑޯސޭޖް އެޑްޖަސްޓްމަންޓް ވެސް އިންނާނެ. ދެން މި ހެލްތް އޮފިސަރގެ ގޮތުގަ މި ދެވޭ ބޭހަކީ ރަނގަޅު ބޭހެއްތޯ، މި ޑަކުންތޯ ބަލާ، އެކަންތައްތައް ނޯޓް ކުރުން ވެސް ވަރަށް މުހިއްމު. މިސާލަކަށް، ބަލި ކުއްޖާޔަށް ބޭސް ދޭއިރު، ފުރަތަމަ މި ދެވެނީ ރަނގަޅު ކުއްޖާއެއްތޯ ބަލަން ޖެހޭ. ދެން އެ ޑަބަލް ޗެކް ކޮށްލަން ވެސް ޖެހޭ، އެހެން ނަރުހެއް ނޫނީ ޑޮކްޓަރެއް ތްރޫކޮށް މި ރަނގަޅު ބޭސްތޯ، ރަނގަޅު ޑޯސްތޯ، އެ ހުރިހާ އެއްޗެއް ޗެކް ކޮށްލަން ޖެހޭ. ދެން ހަމައެކަނި މިކަމެއް ވެސް ނޫން. މިސާލަކަށް މީގެ އިތުރަށް ވާހަކަ ދެއްކުން، ބެލެނިވެރިންނާ ވާހަކަ ދެއްކުން، އެ ވާނުވާ އެނގެން ވެސް ވަރަށް މުހިއްމު. އެހެންމަ މިސާލަކަށް ކުއްޖެއް އެޑްމިޓް ކުރަންޏާމުން ވެސް އެ ކުއްޖާއަށް މި އެޑްމިޓް ކުރަން ޖެހޭ ސަބަބަކީ ކޮބައިތޯ ވަރަށް ރަނގަޅަށް ބެލެނިވެރިޔާއަށް ކިޔާދޭން ޖެހޭ. އެ އެނގުނީމަ ދެއްތޯ އެ އިންނަ ބެރިއަރ ވެސް ކްލޯޒް ވެފަ، ވާހަކަ ރަނގަޅަށް އެނގިގެން، އަނެއް ކުއްޖާޔަށް މި ވަނީ މިހެން ވެގެންނޭ، އެހެން ވެގެންނޭ އެޑްމިޓް ކުރަން މި ޖެހެނީ، އެ ކަހަލަ ކަންތައްތައް ވެސް ބެލެނިވެރިންނަށް ބޮޑަށް ސާފް ވެގެން ދާނެ. ދެން ޓްރީޓްމަންޓަށް ވެސް މިކަމުން ވަރަށް ފަސޭހަ، އަނެއް ޓްރީޓްމަންޓް ވެސް ކުރިއަށް ގެންދެވޭނެ. ދެން މީގެ އިތުރުން އެކަލަ ކުއްޖާޔަށް މި އެޑްމިޓް ވެގެން މި އެޑްމިޓް ވުމަށްފަހު، އެ އެޑްމިޓްވާ މާހައުލަކީ ވެސް ރަނގަޅު ކުޑަކުއްޖަކަށް ރަނގަޅު މާހައުލެއް ކަމުގަ ހުރެވޭ ތަނެއް ކަމަށް ހަދަން ޖެހޭ. މި މިސާލަކަށް ޕީޑިއެޓްރިކް އެމަޖެންސީ ވޯޑު، އެމަޖެންސީ ރޫމް އެޑްމިޓް ކުރަނީ ޕީޑިއެޓްރިކް ވޯޑަށް. އެހެންމަ އެ އަންނަ ތަފާތުތައް ވެސް ކުރީގަ ކިޔާލަދޭން ޖެހޭ. ހަމަ މިހާރު އެޑްމިޓް ވަނީ ޕީޑިއެޓްރިކް ވޯޑަށޭ. މިތާނގަ މާހައުލަކީ މިއީއޭ. އޭގެ އިތުރަށް މިސާލަކަށް ކުއްޖާއަކީ ހުމާ އެކީގަ ކެއްސުން ނޫނީ ހުމާ އެކީގަ ބޭރަށް ހިނގާ ރޯގާ ޖެހިގެން އަންނަ ކުއްޖެއް ވެއްޖިޔާމުން، ކުރިއަށް އޮތްތާގަ އަނެއް ޓްރީޓްމަންޓް ޕްލޭން ކޮށްފަ އޮތީ މިހެންނޭ، އެ ހުރިހާ އެއްޗެއް ރަނގަޅަށް ކިޔާލަދިނުން ވެސް ވަރަށް މުހިއްމު ކަމެއް. ދެން އޭގެ ތެރެއަށް އެޑް ކޮށްލަން ބޭނުން. އަނެއް މައިންބަފައިން ވެސް އެގޮތަށް އަޅުމެން ކިޔާލަދޭއިރު އެއްވެސް ސުވާލެއް އޮތިޔާ ނޫނީ ސާފުކޮށްލަން ބޭނުންވާ އަނެއް މައުލޫމާތެއް އޮތިއްޔާމު ސުވާލު ކުރައްވާ އެ ކުއްޖާގެ ފަރުވާގަ މި ހަރަކާތްތެރިކޮށް ބައިވެރިވުމަކީ ވެސް ވަރަށް މުހިއްމު ކަމެއް. އެއީ ގެޔަށް ދޫކޮށްލުމަށްފަހު މައިންބަފައިން ދެއްތޯ އެ ކުރިއަށް ގެންދާނީ ފަރުވާގެ ކަންތައްތައް. ދެން މި ތުއްތު ކުދިން ދެން އަޅުމެންނަށް ފާހަގަކުރެވޭ، ގާތްގަނޑަކަށް ފުރަތަމަ 1 އަހަރާ ހަމަޔަށް ދާއިރު އަދި ވާހަކައެއް ނުދެއްކޭނެ ގިނަ ކުދިން ބުނެދޭކަށް ނޭނގޭނެ ވަނީ ކިހިނެއް. އެހެންވީމަ ކޮބާތޯ މި ބެލެނިވެރިންގެ ޒިންމާއަކީ އެކުދިންނަކީ ދުޅަހެޔޮ ކުދިންކަން މި ކަށަވަރު ކުރުމަށް މިސާލަކަށް ގޭތެރޭގަ ވެސް މި ބައެއް ކަހަލަ ކަންތައްތައް ހުންނާނެ ބެލޭނެ. އަދި ހަމަ މިސާލަކަށް ޑޮކްޓަރަށް ދައްކަން ޖެހޭ ހާލަތަކަށް ކުއްޖާ ދިޔަކަން މި އިނގެން ކޮންކަހަލަ ސައިންސްތަކެއްތޯއޭ މި ހުންނަނީ. އަދި ހަމަ ފުރަތަމަ އަހަރު ތެރޭ ނޫނީ ކުއްޖާ ހެދި ބޮޑުވާ މިންވަރު ގަވާއިދުން ބެލުމަކީ މި ކިހިނެއްތޯ މީގެ މުހިއްމުކަން ފާހަގަކުރަނީ؟ ކުޑަކުއްޖެއް މިސާލަކަށް ބަލިވެގެން ހުން އައިސްގެން، ބެލެނިވެރިން ދެން އަނެއް ޓެމްޕަރޭޗާ ގޭގަ ބަލާލުން އެއީ ހަމަ ވަރަށް މުހިއްމު ކަމެއް. މިސާލަކަށް ބައެއްފަހަރު ހުމޭ، ހުން ހުރިކަމަށް ބަލާލެވޭނެ 37، 37ގަ ވެސް. އަނެއްހެން އެއީ ނޯމަލް ޓެމްޕަރޭޗާ. ދެން އެހެންވީމަ ހުމަކީ ކިހާވަރަކަށް ޓެމްޕަރޭޗާ ވީމަތޯ އެވެސް އެއީ ވަރަށް މުހިއްމު ކަމެއް. އެހެންވީމަ 38 ޕްލަސް އެއީ ފީވަރ ކަން ދަނެގަނެގެން ދެން ކުއްޖާ މިސާލަކަށް ބަލިވެ އުޅެންޏާމުން ދިޔާ އެއްޗިސް ދެވެނީ ކިހާވަރެއްތޯ ވަރަށް ރަނގަޅަށް ބަލަން ޖެހޭ. ހީސްލެވެނީ ކިހާ އަވަސް އަވަހަކަށްތޯ ބަލަން ޖެހޭ. ވަރަށް ބޮޑަށް އެކަލަ ހޮޑުލެވެންޏާ އެ ކިތައް ފަހަރުތޯ އެންމެ ފަހުން ލެވުނީ ކިހާއިރަކުތޯ އެ އެއްޗިސް ދެނެގަންނަން ޖެހޭ ޕޭރެންޓުން. މިސާލަކަށް މި ތި ފާހަގަކުރި ގޮތަށް ނުފެންނަ ކަހަލަ ބައްޔެއް. މިސާލަކަށް ދެން ހުން އައިމަ އަޅުމެންނަށް އެކަން އެބަ އިނގޭ، ހޮޑުލެވެންޏާ ވެސް އެބަ އިނގޭ. އެހެންނަމަވެސް، އަޅުމެން ފާހަގަކުރި ކުއްޖާގެ މިސާލަކަށް ގްރޯތް ކިހިނެއްތޯއޭ ބެލެނިވެރިން އެންމެ ރަނގަޅަށް ދެނެގަންނާނީ ނޫނިޔާމު އެކަން ބަލަން މިސާލަކަށް ޑޮކްޓަރަށް ދެއްކުން ކަހަލަ ކަމެއް ކުރަން ޖެހެންތޯއޭ ރޫޓީންގެ ތެރެއިން ކިހިނެއްތޯއޭ މި ސަމާލުކަން ދޭ؟ އޯކޭ. އަނެއް ގްރޯތް އެއްޗެހި އަނެއް ކުޑަކުއްޖެއް އަޕް ޓު 1 އިޔާގަ އިންނާނެ ވެކްސިނޭޝަން ސެންޓަރގަ. އެތަނުގަ ވެސް ވެއިޓް، ބަރުދަނާ ދިގުމިނާ ހުރިހާ އެއްޗެއް ބައްލަވާނެ ދެއްތޯ. ސޯ، އެތަނުން މިސާލަކަށް އެއްވެސް ކަމެއް ގޯސްކޮށް ފެންނަންޏާ ނޫނީ އެކަލަ ވެއިޓް ރަނގަޅަށް ބަރު ނުވަންޏާމު، އަނެއް އެކޮޅުން ވެސް ވިދާޅުވާނެ ޑޮކްޓަރަށް ދައްކާލާށޭ. ދެން އަނެއް ކަމަކީ ކުއްޖާގެ އަނެއް ޑިވެލޮޕްމެންޓަލް މައިލްސްޓޯންސް، މިސާލަކަށް ހިގަން ފެއްޓުން ތަންކޮޅެއް ލަސްވުން، އެ އެއްޗެހި ވެސް އަވަހަށް ފާހަގަވެއްޖިޔާމުން ޑޮކްޓަރަށް ދައްކާލަން ވާނެ. ދެން ވެކްސިން ފޮތުގެ އޭގެ އިންނާނެ މައުލޫމާތު މައިލްސްޓޯންސްތައް އެޗީވް މިހާރު އޭރުން އޭތި ކޮންމެ ކުއްޖަކު ވެސް ވިހޭމަ ފުރަތަމަ ވެކްސިން ޖެހުމަށްފަހު އަނެއް ލިބިލައްވާނެ ފޮތް. ފޮތުގަ އިންނާނެ މި ކޮންމެ މަހެއްގަ ކޮން މައިލްސްޓޯނެއްތޯ އެ ކުއްޖަކު އަނެއް އެޗީވް ކުރަން ޖެހެނީ. ހަމަ މައިންބަފައިންނަށް އޭތީގަ ކިހާވަރަކަށްތޯ އެޗީވް ކުރެވެނީ. މިސާލަކަށް އޭގެން ވެސް މި އަޅާ ކިޔާއިރު ލަސްކަމެއް ފާހަގަކުރެވޭ ކަމަށް ވަންޏާމުން އަވަހަށް މި ޑޮކްޓަރަށް ދައްކައިގެން އެކަމަށް ފަރުވާ ހޯދުން. އެހެންވީމަ މި ކިހާ މުހިއްމުތޯ މި ދޭ އިންސްޓްރަކްޝަން ރަނގަޅަށް މި ކިޔާ ތި ފާހަގަކުރި ގޮތަށް މި ވެކްސިން ފޮތް ވެސް އަޅުމެންނަށް ފާހަގަކުރޭ ވަރަށް ގިނަ ބެލެނިވެރިން ހަމައެކަނި ކިރަން ދާންވީމަ އެކަނި ވެކްސިން ފޮތް މި ބޭނުން ކޮށްލަނީ. އެކަމަކު އޭގަ ވަރަށް ގިނަ މައުލޫމާތުތައް އެބަ ހުރޭ. ހަމަ މި ކިހިނެއްތޯ ފާހަގަކުރަނީ އޭގެ ހުންނަ މައުލޫމާތުތައް ބެލުމާ އަދި މި ކަންކަމަށް ސަމާލުކަން ދިނުން ކީއްވެގެންތޯ މި މުހިއްމު ވަނީ؟ އާދެ، އެ ކަންތައްތަކަކީ އެކަލަ މި ރިސްކެއް އިންނަންޏާމުން ހާއްސަކޮށް، މިސާލަކަށް ތުއްތުއިރުގަ ފިޓު ޖެހޭ ކުއްޖެއް ނޫނީ އެންމެ ވިހޭގަޑީގަ ނޭވާ ނުލާ ހުއްޓިފަ އޮތް ކުއްޖެއް. އެކުދިންނަށް ބޮޑަށް ހާއްސަކޮށް އެކަހަލަ ކަންތައްތައް ހަމަ ވަރަށް ކްލޯޒްކޮށް މޮނިޓަރ ކުރަން، އަނެއް މައުލޫމާތު ޑިސްޗާޖް ކުރާއިރު ވެސް އަސްލު ދޭން ޖެހޭ. ދެން އެކަންތައްތަކަކީ ހަމަ މި ދެ ޑޮކްޓަރ އަފާ ވިދާޅުވި ގޮތަށް ހަމަ ވަރަށް ކްލޯޒްކޮށް މޮނިޓަރ ކޮށްލަން ޖެހެނީ އެކަލަ މި ކުރީބައިގަ ދެނެގަތުމަށްޓަކާ. އެހެމަ ދެނެގަންނަން ހަމަ ފޮތްތައް ކިޔާލަން ޖެހޭނެ. އެއީ ބައެއް ކަންތައްތަކަކީ ކުރީބައިގަ ދެނެގަނެވިއްޖެ ކަމަށް ވަންޏާމު ކުއްޖާ ހެދި ބޮޑުވުމުގެ ކުރިއަށް މި އެ ކަންތައްތައް މި އިތުރަށް ގޯސްވިޔަ ނުދީ ނޫނީ އަޅުމެންނަށް އެ ކަންތައްތައް ޗޭންޖްކޮށް އިސްލާހު ކުރެވިދާނެ ކަންތައްތައް. އެހެންވެ ކުރީބައިގަ ދެނެގަންނަން ޖެހެނީ. މިސާލަކަށް ސްޕީޗް ޑިލޭ އުޅޭ ކަމަށް ފާހަގަކުރެވުން. އެހެންވެ އެކަމަށް ކުރީބައިގަ މި އަޅަންޖެހޭ ފިޔަވަޅުތައް މި ތެރަޕީތައް ނަގާ އެ ކަންތައްތައް މި އިމްޕްރޫވް ކުރުން ނޫނީ ރަނގަޅު ކުރަން އެހީވެދޭނެ. މި ކޮބާތޯ އާއްމު ގޮތެއްގަ ދެން އަޅުމެން ރާއްޖެ ބަލަންޏާ ކުޑަކުދިންގެ ތެރޭގަ ކޮން ކަހަލަ ބަލިތަކެއްތޯ އިތުރުވަމުންދާކަން މި ފާހަގަކުރެވެނީ؟ ނޫނިއްޔާމު މި ހުމާ ރޯގާގެ އިތުރަށް ކޮން ކަހަލަ ބަލިތަކެއްތޯ މި ފާހަގަކުރެވެނީ؟ ރާއްޖޭގަ އަނެއްހެން އެންމެ ބޮޑަށް ފާހަގަކުރެވެނީ ހުމާ ރޯގާ، ބޭރަށް ހިނގުން، ދެން އެކަލަ ކެއްސާ މި ފުއްޕާމޭގެ އިންފެކްޝަން ނޫނީ ނޭވާ ހިއްލާ ބަލިތައް. ދެން މީގަ ވެސް އެއްކަލަ މި ދާއިމީކޮށް ބޭސް ނަގާ ކުދިން ވެއްޖިޔާމުން، މިސާލަކަށް ނޭވާ ހިއްލާ ކުއްޖެއް ވެއްޖިޔާމުން، މަންމަމެންނަށް ވަރަށް ރަނގަޅަށް އެނގެން ޖެހޭ އެ ބޭސް ދޭން ޖެހެނީ ކިހިނެއްތޯ. ދެން ޑިސްޗާޖް ކުރާއިރު އާއްމުކޮށް ވޯޑުތަކުން ޑިސްޗާޖް ކުރާއިރު އެއްޗެއް ހަމަ ވަރަށް ރަނގަޅަށް ކިޔާލަ ދީފަ ޑިސްޗާޖް ކުރާނީ. ދެން އޭގެ އިތުރަށް އަސްލު މައިންބަފައިންނަށް އެނގެން ޖެހޭ އަނެއް ކޮން ގަޑިއެއްގަތޯ އެ ބޭސް ނަގަން ވެސް ޖެހެނީ. ގަވާއިދުން ބޭސް ނެގޭތޯ. ނޫނީ ކުއްޖާއަށް އުނދަގޫވީމަތޯ އެ ބޭސް މި ދެވެނީ. އެ ހުރިހާ އެއްޗެއް ވަރަށް ރަނގަޅަށް މޮނިޓަރކޮށް، އަނެއް ފޮތެއްގަ ލިޔުން އެ ވެސް ވަރަށް މުހިއްމު ކަމެއް. މި އެކަލަ ފިއުޗަރ ޕޭޝަންޓްގެ އެކަލަ ޓްރީޓްމަންޓް ޕްލޭން ކުރަން ވެގެން. މި ކޮބާތޯ އާއްމުކޮށް ފެތުރެމުންދާ ބަލިތަކުން މި ރައްކާތެރި ވުމަށްޓަކާ މި އެޅިދާނެ ފިޔަވަޅުތަކެއް؟ އާއްމުކޮށް އަނެއް ފެތުރޭ މިވަނީ އާއްމުކޮށް މިއުޅޭ ރޯގާތަކާ ބެހޭ މައުލޫމާތުތައް ހޯދުން. މި ކިހިނެއްކަން ފެތުރެނީ، ކޮން އަނެއް ކަންތައްތަކެއް ނޫނީ ފިޔަވަޅުތަކެއް އަޅައިގެންކަން އެ ކަންތައްތަކުން ރައްކާތެރިވެނީ، އެ ކަންތައް މައުލޫމާތު ހޯދުން. ދެން މައުލޫމާތު ހޯދާއިރު ވެސް ސައްހަ މައުލޫމާތު ލިބޭ މި ސައިޓްތައް، އަނެއް އެޕްރޫވް ސައިޓްތައް، އަނެއް ބެއްލެވުން. ދެން މި މިސާލަކަށް ބަލިވެ އުޅޭ ކުއްޖާ ސްކޫލަށް ނުފޮނުވުން. ދެން މި ހޮސްޕިޓަލްގަ މި ކަނޑައެޅިފަ، މި ޒިޔާރަތް ކުރުމަށް ކަނޑައެޅިފަ ނޫނީ ހޮސްޕިޓަލްގަ ހެދިފަ ހުންނަ ގަވާއިދުތަކަށް ހުރުމަތްތެރިކޮށް ހިތުމާ އެ ގަވާއިދުތަކަށް އަމަލު ކުރުން. މިސާލަކަށް ހޮސްޕިޓަލްގަ މި އެޑްމިޓް ކުރެފަ ބަލި މީހުންނަށް ޒިޔާރަތް ކުރާ ވަގުތުތަކާ، ދެން އަނެއް ހޮސްޕިޓަލަށް މި ޒިޔާރަތް ކުރެވޭ މީހުންގެ އަދަދު، އެ އަދަދާ އެގޮތަށް އެކަންކަމަށް ސަމާލުވުން. މި ކުޑަކުދިން އަނެއް ހޮސްޕިޓަލުގަ އެޑްމިޓް ކުރެފަވާ ބަލި މީހުންނަށް ގޮވާލަން ދާއިރު އަނެއް ނުގެންދިއުން. ދެން ހޮސްޕިޓަލަށް ދުރުވާ ކަމަށް ވަންޏާ މާސްކު މި އެޅުމާ ގިނަގިނައިން އަތްދޮވުން. އަތްދޮވުމަކީ އަނެއް މި ގިނަ ބަލިތަކުން އަޅުމެންނަށް މި ސަލާމަތްވުމަށް ނޫނީ ރައްކާތެރި ވުމަށް އެޅިދާނެ ފިޔަވަޅެއް. ހަމަ އެއީ ބޮޑަށް މި ޕްރޮމޯޓް ކުރޭ ކަމެއް. މި ހަމަ ވަރަށް މުހިންމު ޕޮއިންޓްތަކެއް ފާހަގަކުރެވިފަ، ޚާއްޞަކޮށް މި ހޮސްޕިޓަލަށް ވިޒިޓް ކުރުމާ މި ކަންކަމުގަ އެ ފާހަގަކުރި ގޮތަށް އަޅުމެން މިއަދު ޕޭޝަންޓް ސޭފްޓީ ޑޭ ފާހަގަކުރަމުންދާއިރުގަ މި ފަރުވާގެ އިތުރަށް މި ބޭނުންވާ އަޅާލުމާ ރައްކާތެރިކަމާ އޯގާތެރިކަން ވަރަށް މުހިންމު. މި އެކަމަކު ތިބޭފުޅުން މި ފަރުވާ ދެމުންދާއިރު ހަމައެކަނި ޑޮކްޓަރެއްގެ ޒިންމާގެ ގޮތުގަ ޑޮކްޓަރ ކުރާ ކަމަކީ ފަރުވާ ދިނުން، މެޑިކަލީ މި ދޭންޖެހޭ ފަރުވާ ދިނުން. އެކަމަކު މި މަސައްކަތުގެ ކިހާ މުހިއްމު ބައެއްތޯ އެ ދޭންވާ އަޅާލުމާ އޯގާތެރިކަމަކީ؟ މިސާލަކަށް ބެލެނިވެރިންނަށް ބެލިޔަސް އަދި ހަމަ މި ހިދުމަތް ދޭން މިތިބޭ ސިއްހީ އެހީތެރިންނަށް ބެލިޔަސް އެއީ ތިބޭފުޅުންގެ މަސައްކަތުގަ ކިހާ މުހިއްމު ބައެއްތޯ؟ އާދެ، ފަރުވާ ދޭއިރު ކޮންމެ ކުޑަކުއްޖަކީ ވެސް ތަފާތު ކުއްޖެއްކަން ދަނެގަނެ. އެކި ކުދިންނަށް އިމޯޝަނަލީ ވެސް އެކި ވަރަށް ސަޕޯޓް ބޭނުންވާނެ. ތަންކޮޅެއް ގިނައިން ބޭނުންވާ ކުއްޖާއަށް ގިނައިން ދޭން ޖެހޭނެ. އެއީ ހަމަ ޕޭޝަންޓްގެ ޓްރީޓްމަންޓްގެ ޕްރޮސެސް ގެތަ. ދެން އޭގަ ވަރަށް މުހިއްމު ކަމެއް ތި ވިދާޅުވި ގޮތަށް އޯގާތެރިކަމާއެކީގަ ބޭސް ފަރުވާ ކޮށްދިނުން. ދެން ކުއްޖާޔަށްވެސް އެކަލަ ވިސްނޭ ކުއްޖެއް ވެއްޖިޔާމުން، އެ ކުއްޖާޔަށްވެސް ރަނގަޅަށް ކިޔާދޭންޖެހޭ ކުއްޖާޔަށް މި ވަނީ ކިހިނެއްކަން. އެ ކުއްޖާޔަށްވެސް އަންޑަސްޓޭންޑް ވާންޖެހޭ މި މިސާލަކަށް ދާއިމީ ބޭހަކަށް ފަރުވާ ކުރާ ކުއްޖެއް ވެއްޖިޔާމު، މިވެނި މަސައްކަތެއް ކުރީމަ އެ ކުއްޖާޔަށް އުނދަގޫ ވާނެކަން. އެ އަންޑަސްޓޭންޑް ވެގެން ދެއްތޯ އޭތި ކުރިއަށް ވެސް ދެވޭނެ. އެކަމަކު އާންމުކޮށް މި ކުޑަކުދިންގެ ތެރޭގަ މި ހިމެނޭ މިކަހަލަ މިސާލަކަށް ތި ފާހަގަކުރި ގޮތަށް ދާއިމީ ބަލިތަކެއް އަޅުމެންނަށް ވަރަށް ގިނައިން އިވޭ ހަކުރު ބަލި ކަހަލަ ބަލިތައް ވެސް މި ހަމަ ހުންނަ ކުދިންގެ ވާހަކަ. ކޮބާތޯ އާންމުކޮށް މި ފެތުރޭ މިކަހަލަ ބަލިތަކެއް؟ އާންމުކޮށް މި ނޭވާ ހިއްލުން. ދެން ނޭވާ ހިއްލާ ކުދިންނަކީ އިންހޭލަރސް ބޭނުން ކުރަން ޖެހޭ ކުދިން. ދެން މި އޭގެ އިތުރަށް ހަމައެކަނި އިންހޭލަރ ބޭނުން ކުރުމެއް ނޫން. ދެން ކުދިން ޖެހޭ އެ ކުދިން ޓްރިގަރ ވާ ކަންތައްތައް ފާހަގަކުރުން. މި އަޅުމެން މިކޮޅުގަ އެޑްމިޓް ވެގެން، އައިޖީއެމްއެޗްގަ އެޑްމިޓް ވެގެން ޑިސްޗާޖް ވާ ކުދިންނަށް މި އަނެއް ކިޔާލަދޭނެ އެސްމާ ޑައިރީ. އޭގަ ހަމަ ކުރިން އަޅުން ފާހަގަކުރިހެން މި މައިންބަފައިން ވެސް ދެން ތަންކޮޅެއް ބޮޑު ކުއްޖެއް ނަމަ އެ ކުއްޖާއަށް ފެންނަ އަލާމާތްތައް ނޫނީ ކިހާ މި ކޮން ކަންތައްތަކަކަށް އެކްސްޕޯޒް ވީމަތޯ މި ޓްރިގަރ ވަނީ، އެގޮތަށް މި ކިހާ އަވަހަކަށް މި މަހެއްގެ ތެރޭގަ މި ކިހާ އަވަހަކަށްތޯ އަލާމާތްތައް ފާހަގަ ކުރެވެނީ، އެގޮތަށް ނޯޓްކޮށް މި ފާހަގަ ކުރުން. ދެން އިންހޭލަރ ބޭނުން ކުރުމުގަ މި އޭގަ އިންނަ ޓެކްނިކްތައް މި ސަމާލުވުން، ދޭން ޖެހޭ ގޮތަށް ބޭނުން ކުރުން، އެކަންކަމަށް ސަމާލުވުން ވަރަށް މުހިއްމު. ދެން އަނެއް ކަމަކަށް މި އާންމުކޮށް ފެނޭ ހަކުރު ބަލި ހުންނަ ކުދިން. ދެން އެ ކުދިންގެ ހުންނާނެ މި ކާބޯތަކެތި ނެގުމުގަ މި ބަލަން ޖެހޭ ވަކި ކަންތައްތަކެއް. އެހެންމަ އެކަންކަމަށް ސަމާލުވުމާ، ދެން އިންސިއުލިން އެ ނަގަން ޖެހޭ ބޭސްތައް އެ ނަގަން ޖެހޭ ގަވާއިދަކުން ދީފަ އަނެއް އެ ކުއްޖާ، އެ ކޮންމެ ކުއްޖެއް ވެސް ތަފާތުވާނެ އެ ކުއްޖެއްގެ މި ބަލި ހުންނަ މިންވަރަކަށް މި ބިނާވެގެން ވަނީ އެ ފަރުވާ. އެހެންވީމަ އެ ކުއްޖަކަށް އެ ކަނޑައެޅިފައި ނޫނީ ޑޮކްޓަރގެ އިރުޝާދު ދެއްވާފައި އިންނަ ގޮތެއްގެ އަނެއް ގޮތަކަށް އެ ކަން މި ސަމާލުވެގެން އެކަންކަން ކުރުން. ކޮބާބާ މި ތުއްތު ކުދިންނަށް ހާއްސަކޮށް މި ފަރުވާ ދިނުމުގެ އެންމެ އުނދަގޫ ކަމަކަށް ނޫނިޔާ މި ގޮންޖެހުންތަކެއް ގޮތުގަ މި ފާހަގަކުރެވެނީ ކޮން ކަންކަމެއްބާ؟ ގިނަ ފަހަރަށް އެއްކަލަ އެންމެ ތުއްތު ކުއްޖާގެ އަނެއް ސިމްޕްޓަމްސްތަކެއް ކިޔާލެއް ނުދެވޭނެ އަމިއްލައަކަށް ދެއްތޯ. އެހެންވީމަ އޭގަ އުނދަގޫވެ ބައެއް ފަހަރު އެއްކަ ބަނޑުގަ ރިއްސަނީ، ބަނޑުގަ ރިއްސައިގެން އަންނަ ކުއްޖާ ބަނޑުގަ ރިއްސަނީ ވަކި ކޮން ތަނަކަށްތޯއޭ އުނދަގޫ ވެދާނެ. އެކަން ދެން ކުޑަ ކުދިން ވީމަ އަޅުގަނޑުމެން ހަމަ އެސް އަ ޖެނެރަލް ހަމަ ބައްލަވާ ގޮތަށް ބައްލަވާފަ ވަކި ޑިސިޝަނެއް ނަގަން ޖެހޭ. މިސާލަކަށް މި ސަރޖިކަލް ކަމެއްތޯ ނޫނީ މި މެޑިކަލް ކަމެއްތޯ އެ ކަންތައްތަކަށް ވެސް. އެ ދެން ތަންކޮޅެއް ކުޑަ ކުދިން ވީމަ ވާ ގޮތެއް އެކަން، އެކަމަށް ވިދިގެން ކޮންމެހެން މެޑިކޭޝަންއަށް ނޫނީ ޓްރީޓްމަންޓަށް އެއްވެސް ސްޓޮޕެއް އައިސްގެން ނުވާނެ. ދެން އަނެއް ކަމަކީ ކުޑަކުދިން މިސާލަކަށް ސިމްޕްޓަމްސްތައް ރަނގަޅަށް ކިޔާ ނުދެވެންޏާ، ވާނުވާވެސް ގިނަ ފަހަރަށް ހުރިހާ ކަމެއް ނޭނގިދާނެ. ބޮޑެތި މީހުންގެ މިސާލަކަށް އެނގިލައްވާނެ މިސާލަކަށް މެޔަށް ތަދުވަނީ. އެކަން ކުޑަކުއްޖާ އެހެން ބުނަން ވެސް އުނދަގޫ ވެދާނެ. ދެން މި ބައެއް ފަހަރު ފާހަގަކުރެވޭ އަޅުމެންނަށް ދެން ގޭގަ ހަމަ މި ކޮންމެ ކަހަލަ ސިއްހީ ކަމެއް ދިމާވިޔަސް ދެން މާބޮޑު ކަމެއް ބޭރަށް ފެންނަން ނެތިއްޔާ ވަރަށް ގިނަ ފަހަރަށް ގޭގަ ބޭސް ދީފަ އެކަމެއް ދެން ނިންމާލާ ހިސާބަށް އެބަ ދޭ. އަންހެން ކޮބާބާއޭ މި ޑޮކްޓަރަކާ ހަމަޔަށް މި ދާން ޖެހެނީ ކިހާ ހިސާބަކުންތޯއޭ؟ އަދި މި ގޮތަށް މިސާލަކަށް ތި ފާހަގަކުރި ބަނޑުގަ ރިއްސުން ހަމަ އެންމެ ގިނައިން ތުއްތު ކުދިންނަށް ދިމާވާ އެއްކަމެއް ގޮތުގަ މި އޮންނަނީ. ދެން އެހެން ނަމަވެސް މިސާލަކަށް ކެއުން ކޮންމެސް ރަނގަޅު އެއްޗެއް ދީފަ ވަރަށް ގިނަ ފަހަރަށް އެކަން ދޫކޮށްލެވެނީ މި ހިސާބަށް. އެހެންމަ ކޮބާތޯ ބެލެނިވެރިން މިކަހަލަ ކަމެއްގަ ވެއްޖާ ސަމާލުކަން ދެވޭ ކަމަކީ؟ އަނެއް ކުޑަކުއްޖާ މިސާލަކަށް ކޮން އިރަކުތޯ ހޮސްޕިޓަލަށް ގެންނަން ޖެހެނީ؟ ކުއްޖާ ހުން އައިސް މި ވަރަށް ވަރުބަލިވެފަ، ކުއްޖާ އެކަލަ ކެއުން ވެސް ވަރަށް ދަށްވެފަ، ހީސްލުން ވަރަށް މަދުވެފަ، އެކަހަލަ ވޯނިން ސައިންސްތަކެއް ފެންނަންޏާމުން ވީހާވެސް އަވަހަކަށް ޑޮކްޓަރަށް ދައްކާލަން ވާނެ. އެއީ އަނެއް ދައްކާ އިރުގަ އަޅުމެން އެއްކަލަ ބަލަން ޖެހޭ ކުއްޖާގެ ހިތުގެ ވިންދާ، ބީޕީއާ، އޮކްސިޖަން ލެވެލް އެ ހުރިހާ އެއްޗެއް ބަލާފަ. ދެން ހައިޑްރޭޓް ވެފަ އިނީ ކިހާ ވަރަކަށްތޯ. މިސާލަކަށް މި ހުރިހާ އެއްޗަކަށް ބަލާފަ، މި ކުއްޖާ ވެދާނެ މިސާލަކަށް ޝޮކްގަ ކަމަށް ވެސް ގޭގަ އޮތީ. އެހެން ވެއްޖިޔާމުން ހަމަ އެ ދޭންޖެހޭ ފަރުވާ ވީހާވެސް އަވަހަކަށް ދިނުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ދެން އެހެން އަނެއް ވަރުދެރަވެފަ އެކަހަލަ ކަންތައްތަކަށް ދެން އަޅުގަނޑަށް ބުނެވޭނީ ބަލާލަން ޖެހެނީ. އާދެ. މި ކިހިނެއް ކުޑަކުދިންނަށް ރައްކާތެރި ފަރުވާ ދިނުމުގައި އެހީތެރިވުމުގެ ގޮތުން ކުޑަކުދިންނަށް މި ކުރެވިދާނީ ކޮންކަހަލަ ކަމެއްބާ؟ ކުދިންނަށް އަންގައިދޭން ޖެހޭނެ އެ ކުދިންނަކީ މި އެ ކުދިންގެ ރަނގަޅު ސިއްހަތެއްގަ ހުރުމުގެ މުހިއްމުކަން. ދެން އަނެއް ކަމަކަށް އެ ކުދިންނަށް ދިމާވާ ކަންތައްތައް ސިއްހީ އެކި މައްސަލަތައް ނޫނީ އަނިޔާއެއް ވެއްޖެކަމަށް ވާނަމަ، މި ބެލެނިވެރިޔަކަށް ނޫނީ ސްކޫލްގަ ވެއްޖާމު އަނެއް ޓީޗަރަކަށް އެނޫނީ ހިއްސާ ކުރެވޭނެކަން އެ ކުދިންނަށް މި ރައްކާތެރި މާހައުލެއް އަނެއް ގާއިމް ކުރަން ޖެހޭ އެ ކުދިންނަށް މި ކޮންމެ ކަމެއް ދިމާވީމަ ވެސް ހިއްސާކޮށް އެކަމަށް އަނެއް ފަރުވާއެއް ނޫނީ މި ހައްލެއް ހޯދޭނެކަން އަނެއް ކިޔާދިނުން. ދެން އަނެއް ކަމަކަށް މި ކޮންމެ ކުއްޖަކީ ވެސް ރައްކާތެރި ފަރުވާ މި ލިބެން ޖެހޭނެ ކުއްޖެއްކަން، އެ ކުދިންގެ ހައްގެއްކަން އެ ކުދިންނަށް އަންގައިދޭން ޖެހޭ. އަޅުމެން ޕްރޮގްރާމްގެ ކުރިއަށް ވެސް ސުވާލުތައް އެބަހުރި، އެހެންނަމަވެސް ކުޑަ ވަގުތުކޮޅަކަށް ފަހު ބައްދަލުކޮށްލާނަން. އިންތިޒާރުކޮށްލައްވާ. މަސައްކަތް ކުރާއިރު ބޯގެނި ހާސްވާން ޖެހޭތަ؟ ހިފާލެވޭ ގޮތަކުން ބޯ ގޯސްވެ ހުއްޓުން އަރާތަ؟ އަޅުގަނޑުމެންގެ ހަތަރުދަމު މަސައްކަތަކީ ބޯ ގޯސް ނުވެ، ބޯ ނުގާނާ، އަތަށް ލުއިކޮށް، ބޯ އަނބުރާނެ ގޮތްތައް ހޯދާ ގެނެސްދިނުން. އަޅުގަނޑުމެންނަކީ ދުނިޔެއިން ނަން މަޝްހޫރު ބޯ އަނބުރާ ސާމާނު އުފައްދާ ޔާޓޯ. ނިކަން ޔާޓޯއަކުން ހިފާލަބަ. އެނގުން ވާނެ. ފާޑު ފާޑުގެ ބޯ އަނބުރާ ސާމާނު. ޔާޓޯ. އަހަންނަކީ މަމީ. ތި ހުރިހާ އެންމެން ލޯބިވާ މަމީ ނޫޑްލްސް. ޕެކެޓަކަސް، ކަޕަކަސް، އެންމެން ބުނަނީ މަމީ ވަރަށް މީރޭ. އަހަންނަކީ މިސްޓަ ޕޮޓޭޓޯ. ކޮންމެ ވަގުތަކުވެސް، ކޮންމެ ތަނަކަށްވެސް ތިކުދިން އަހަރެން ނުލައެއް ނުދާނެ. އޮރިޖިނަލް، ބާބަކިއު، ހޮޓް އެންޑް ސްޕައިސީ. ވަރަށް މީރު. އަހަންނަކީ ޖޭކޭ ކްރީމް ކްރެކަރސް. ސައިގެ ވަގުތުގަ އަހަންނަކީ އަނގަޔަށް މީރު ބިސްކޯދެއް. ކާން ފަށައިފިނަމަ ހުއްޓައެއް ނުލެވޭނެ. ތީ އަހަރެން ބަލާތަ؟ ކަނުއެޅި ކުނަލެއްހެން ތި އޮންނަނީ ކީއްވެހޭ؟ މިއަޅާގެ ފިރިމީހާ ހެޔޮ ވިސްނުން ދެއްވާނދޭ. އަހަރެން އިރާދަކުރެއްވިއްޔާ ދުވަހަކުވެސް މާފެއް ނުކުރާނަން. އޭ، ސްޕީޑް ބޯޓްތައް ލިބުނިއްޔާ ކިހިނެއްކަން ކުރާނީ؟ ނޫރާޅާ ޖައްސާލާ އުދުހިލާނެ ދުވެލިބާ. އުރަލާ ބަނަނީ ހަންޖަރަ މަސް ކަންވާރު. ދާނީ ގޯ މައްސާނާއެކު ފަރިއަށް ދަޅަމަތީ. ލާނީ ފީނާ ނޯވެލް ތެރެއަށް. މަޖާކޮށް ވޯޓަ ސްޕޯޓްސް އެންޖޯއި ކޮށްލާ. ބަނާނާ ބޯޓަކާ ފޯރި ޖައްސާލާ. ސްޕީޑް ބޯޓްތައް ލިބުނިއްޔާ މިހެން ދޯ ކަން ކުރާނީ. ފޯރިގަދަވާނެ މި ފަހަރުގެ ނަސީބު ދަށުގަ މި އެންމެ މިކަމަށް ދޭތި ތަރުހީބު. ދިރާގުން ދެ ސްޕީޑް ބޯޓް ހޯދުމުގެ ފުރުސަތު. މި ފަހަރު ކޮންމެ ހަމަހަކުން ނަސީބުވެރިޔަކަށް އިންޖީނާއެކު ސްޕީޑް ބޯޓެއް. winnaboat.dirag.com.mv އިން އަވަހަށް އެންރޯލް ކޮށްލާ. ރާއްޖެ މިއަދު ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ފަރާތްތަކަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. އަޅުމެން ޕްރޮގްރާމްގެ ބެލުންތެރިންނާ ހަމައަށް މައުލޫމާތު ގެނެސްދެމުން މި ގެންދަނީ ޕޭޝަންޓް ސޭފްޓީ ޑޭއާ ގުޅޭގޮތުން ޚާއްޞަ ގޮތެއްގަ މިއަދުގެ ޝިޢާރު މި ކުޑަކުދިންނަށް މި ބޭނުންވާ ހަމަ މި ފަރުވާގެ ތެރެއިން މި ދޭންވާ ރައްކާތެރިކަން ފޯރުކޮށްދޭން ހަމަ މި މައުޟޫޢާ ގުޅުވާލާފަ އަޅުމެންގެ މި ޕްރޮގްރާމް ބެލުންތެރިންނާ ހަމަޔަށް ގެނެސްދެމުން މި ގެންދަނީ. މި އަޅުމެންނަށް ހަމަ ވަރަށް ބޮޑަށް ވާހަކަ ދައްކާލެވިއްޖެ މި ތުއްތު ކުދިންގެ ފަރުވާއާ ގުޅޭގޮތުން އަދި ހަމަ މި ސަމާލުކަން ދޭންވީ ކަންތައްތަކާ ގުޅޭގޮތުން. ދެން މި ކުރިންވެސް ފާހަގަކުރެވޭ ބައެއް ކަހަލަ އާއްމުކޮށް މި ދިމާވާ ކަންތައްތަކުގެ ތެރޭގަ އެލަރޖީސް މި ހުންނަ ކަންކަމާ. ދެން އަންނަ ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ G6PD ފަދަ މިކަހަލަ ކަންތައްތައް ވެސް ވަރަށް ބޮޑަށް އެބަ ދިމާވެގެން ދޭ. ސޯ، މި ބައްޔެއް ގޮތަށްތޯ މި ފަރުވާ ދެނީ؟ ކިހިނެއްބާއޭ މި ކުދިންގެ މި ފަރުވާ ރޭވިފަ އޮންނަނީ؟ ދެން ބެލެނިވެރިން ވެސް ކޮންކަހަލަ ކަންތައްތަކަށްބާ މި ސަމާލުކަން ދޭންޖެހެނީ؟ އާދެ، އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ ވަރަށް އާއްމު ބައްޔެއް G6PD ޑެފިޝެންސީއަކީ. ދެން ރާއްޖޭގަ ދެން އާއްމު އެއްޗެއް، އޭޝިއަން ކަންޓްރީސްތަކުގަ ވެސް އާއްމު އެއްޗެއް. ދެން މި G6PD ޑެފިޝެންޓް ކުޑަކުއްޖެއް ވެއްޖިއްޔާމު، ޑޮކްޓަރަށް ދައްކާއިރުގަ ބައެއް ބެލެނިވެރިޔާ ވެސް ވަރަށް އެ ވާހަކަ ޑޮކްޓަރ ކައިރީގަ ވެސް ކިޔާލަދޭންޖެހޭ. އެއީ ބައެއްކަހަލަ ބޭސްތަކެއް ނުދެވެން G6PD ޑެފިޝެންޓް ވެއްޖިއްޔާމު. ދެން ގޭގަ ވެސް ކުރެވޭ ކަންތައްތައް ހުންނާނެ. އެސް އެ ޕޭރެންޓްގެ ބަލަންޖެހޭ ކަންތައްތައް މިސާލަކަށް ހެނާ އެޅުން އެހާ ރަނގަޅެއް ނޫން. މޮތް ބޯލްސް ކަހަލަ އެއްޗެހި ރަނގަޅެއް ނޫން. ދެން ފާވާ ބީންސް، ބްރޯޑް ބީންސްގެ ވައްތަރެއް އެއްވެސް އިރެއްގަ ނުނެގޭނެ. ދެން G6PD ޑެފިޝެންޓް ކުއްޖަކަށް މިސާލަކަށް ފާވާ ބީންސް އޮޅިގެން ވެސް ކެވިއްޖިއްޔާމުން ކޮންކަހަލަ ސިމްޕްޓަމްސް ތަކަކަށްތޯ ބަލަން ޖެހެނީ؟ ކޮންކަހަލަ ކަމެއްތޯ ފެންނާނީ؟ މިސާލަކަށް ހީސްލާއިރު ރަތް ކުލައެއް ހުރުން. އެކަހަލަ ކަންތައްތަކަށް ބަލަން ޖެހޭނެކަން އެ ޕޭރެންޓުންނަށް ވެސް އަންގާލަން ޖެހޭ. ދެން ހާއްސަކޮށް މި އެލަރޖީ ހުންނަ ކުދިންގެ އެލަރޖީ ކޮން ބޭހަކަށް، ވަކި ބޭހަކަށް އެލަރޖިކް ވަންޏާމު، ޑޮކްޓަރ ދައްކާއިރު އެ ވާހަކަ ޑޮކްޓަރ ކައިރީގަ ކިޔާލަދޭން ޖެހޭ. ދެން އެ ކުއްޖެއްގެ މިސާލަކަށް ޑިސްޗާޖް ސަމަރީ ކުރީގަ އެޑްމިޓް ވެފަ އޮންނަންޏާމު، އޭގަ ވެސް ލިޔެފަ އޮންނަންވާނެ މިވެނި ބޭހަކަށް އެލަރޖިކް ވެޔޭ. އެހެންމަ ޑޮކްޓަރ އެނގިލައްވާނެ ދެން އަންނަ ފަހަރަކުން މި ގްރޫޕްގެ ބޭހެއް ނުދެވޭނެކަން. ކޮބާބާ މި G6PD ހުންނަ ކުދިންގެ އާއްމުކޮށް މި ފެންނަނީ ކޮންކަހަލަ ކަންތައްތަކެއް ބާ؟ އަނެއްހެން G6PD ޑެފިޝެންޓް ވެއްޖިއްޔާމުން އެންމެ ތުއްތުއިރުގަ އެކަލަ ރީނދޫވުމުގެ ޗާންސް ބޮޑުވާނެ. އެހެންމަ އެއީ ހަމަ ރާއްޖޭގެ ހުރިހާ ތުއްތު ކުއްޖަކަށް ވެސް ހަދާ ޓެސްޓެއް، ރޫޓީންކޮށް ހަދާ ޓެސްޓެއް. ދެން މި ޓެސްޓު އަނެއްހެން G6PD ޑެފިޝެންޓް ވެގެން އަނެއް ނުކުރެވޭނެ ކަމެއް ނުހުންނާނެ. ހުރިހާ ކަމެއް ވެސް ކުރެވޭނެ. މީގަ ހަމަ ބަލަން ޖެހެނީ މިސާލަކަށް ފާވާ ބީންސް ކަހަލަ އެއްޗެއް ކެވިއްޖިއްޔާމު މި ލޭގެ ބްލީޑިންގެ އެއްވެސް ކަހަލަ އަސަރެއް ހުރޭތޯ. ޑެފިޝެންޓް ކުދިން ބޭރުފުށަކުންނެއް އަނެއް އައިބެއް ނޫނީ ކަހަލަ ރިސްކް ކަމެއް ނުފެންނާނެ. ލޭގަ ހުންނަ G6PD މި ކިޔާ އަނެއް މާއްދާ ޑެފިޝެންޓް ވަނީ އެ ކުދިންގެ. އެހެންމަ ލޭގެ ޓެސްޓުން އެ އިނގޭނީ. ދެން ގިނަ ފަހަރަށް މި ބޭބީ އިރު އަނެއް ހަދާނެ މި ރީނދޫވާ ކުދިންގެ ރީނދޫވުމަށް އެ ރިސްކް ފެކްޓަރއެއް ވީމަ. ދެން އެއާ އެކީގަ ހުންނާނެ އެކަ ބޭސްތަކަކާ. ދެން އާއްމުކޮށް މި އެކްސްޕޯޒް ވެދާނެ ކަހަލަ މި މާއްދާތަކު ތެރޭގަ ކަރުބޮލަކު، ހީނާފަތް، ދެން ފާވާ ބީންސް ނޫނީ ބްރޯޑް ބީންސް، އެ އާއްމުކޮށް މި ހުންނަ ނަޓްސް ޕެކެޓް އެއްޗިހީގަ މި އެކުލެވޭނެ ބީންސް. އެ އެއްޗިހި އެވޮއިޑް ކުރުން. އެ މި ލައިފް ޓައިމް މުޅި އުމުރު ދުވަހަށް އެ ޖެހޭނެ ކަންކަމަށް ސަމާލުވާން. ކޮން ކަހަލަ މި ސިއްހީ މައްސަލަތަކެއްތޯ އޭގަ މި ކުރިމަތިވާނީ ބޮޑަށް؟ ކިޔާލީ. ސިއްހީ މައްސަލަތަކަށް އަނެއް ޖޯންޑިސްވުން، އެއީ ރީނދޫވުން ކުޑަ، އެންމެ ތުއްތު ކުޑަ، ތުއްތުއިރު ރީނދޫވުމަށް ބޮޑަށް ޗާންސް އިންނާނެ G6PD ޑެފިޝެންޓް ވެއްޖިއްޔާމު. ދެން އޭގެ ފަހުން އެކަލަ ވަކި އޭޖަކުން މައްޗަށް ދިޔާމަ، ދެން އޭގެ ރިސްކަކަށް އިންނާނީ އެކަލަ މިބުނާ އެކަހަލަ އެއްވެސް އެއްޗެއް ބޭނުން ކުރެވިއްޖިއްޔާމު ބްލީޑްވުމުގެ ޗާންސް، ހީމޮލައިސިސްގެ ޗާންސް ހުންނާނެ. ދެން ކުއްޖާޔަށް ވެސް ކިޔާދޭން ޖެހޭނެ ވަކި އުމުރަކަށް ދިޔައިމަ، މި ކުއްޖާޔަކީ މިސާލަކަށް ދާއިމީ ބައްޔަކަށް ބޭސްފަރުވާ ކުރާ ކުއްޖެއް ވެއްޖެއްޔާމު، އެ ބަލީގެ ކަންތައްތައް ކުއްޖާޔަށް ކިޔާދީފަ އޮތުން. އޭރުން ކުއްޖާޔަށް ވެސް ސަމާލުވާނެ. މިސާލަކަށް G6PD ޑެފިޝެންޓް ކުއްޖެއް ވެއްޖެ މި ކުއްޖަކަށް ވެސް އިނގެން ޖެހޭނެ މި G6PD ޑެފިޝެންޓްކަން، G6PD ޑެފިޝެންޓް ކުއްޖަކަށް ކޮން އެއްޗިއްސެއްކަން ނުނެގޭނީ. ނޫނީ މިސާލަކަށް ހަކުރު ބަލި ހުންނަ ކުއްޖެއް ކަމަށް ވަންޏާމު، މި ކެއުމުގެ ބޭރުން ނޫނީ އިތުރަށް ހަކުރު ހުންނަ މެޓާ ކަހަލަ އެއްޗެއް ނޫނީ އެގޮތަށް ސަމާލުވާން. މި މައިންބަފައިންގެ ޒިންމާއެއް ކިޔާލަ ދީފަ އޮތުން ތަންކޮޅެއް މި ވަކި އުމުރަކަށް ދިޔައިމަ. ދެން މި އަޅުމެން ވަރަށް ބޮޑަށް ފާހަގަކުރޭ. ދެން ރާއްޖޭގެ އަޅުމެން އާބާދީގެ ތަފާސް ހިސާބުތަކަށް ބަލާލާއިރު ވެސް އެކި ކަހަލަ ނުކުޅެދުންތެރިކަން ހުންނަ ކުދިންގެ އަދަދު ހަމަ ނިސްބަތުން އިތުރުވަމުންދާކަން އެބަ ފާހަގަކުރެވޭ. ބައެއް ކަހަލަ ނުކުޅެދުންތެރިކަމަކީ ހަމަ ބޭރުފުށުން ފެންނަން ހުންނަ ކަންކަމެއް ނޫން، ބޮޑަށް ބިހޭވިއަރަލް ކަންތައްތަކެއްގެ ގޮތުގަ މި ފާހަގަކުރޭ. އެކަމް އަޅުމެންގެ މި މުޖްތަމަޢުގަ އޮންނަ ވަރަށް ބޮޑު ކަމެއް މި އެއްކުއްޖަކު އަނެއް ކުއްޖަކާ މި އަޅާ ކިޔުމާ މި އެއް ކުއްޖެއްގެ އަދި ގްރޯތް ރޭޓާ އަނެއް ކުއްޖަކު ވެސް ދަށްވެދާނެ ހަމަ މި ހުންނަ ތަފާތުތައް. ހަމަ މި ކޮބާތޯ އަސްލު މި އަޅުމެން ސޮސައިޓީއެއް ގޮތުން ވެސް މިކަހަލަ ކަންތައްތަކަށް މި ސަމާލުކަން ދޭން ޖެހޭ ވަރަކީ އަދި ހަމަ ބެލެނިވެރިޔަކު ނަމަ ކޮބާބާ މީގަ ހޭލުންތެރިވާން މި ޖެހޭނެ ކަންތައްތަކަކީ؟ މީގަ އިންނާނީ ކޮންމެ ކުއްޖަކީ ވެސް ތަފާތު ކުއްޖެއްކަން އަނެއްކާ ވެސް ދެނެގަތުން. މި ގްރޯތް ރޭޓް ތަފާތުވާނެ އެކި ކުދިންނަށް. މިސާލަކަށް ދުވަސް ނުފުރާ ވިހާ ކުއްޖަކާ ދުވަސް ފުރާ ވިހާ ކުއްޖެއްގެ ގްރޯތް ރޭޓް ތަފާތުވާނެ. އެކަން އެ ވެކްސިން ޗާޓްގަ އިންނަ ގޮތަށް ގްރީން ލައިންގަ ހުންނަންޏާމުން އެ ރަނގަޅުވާނެ. ދެން އެކަމަކު އެ ލައިނުން ތިރިއަށް ދިޔުން ނޫނީ އެ ލައިނުން މައްޗަށް އެރުން އެއީ ދެން ވަރަށް ބަލަން ޖެހޭ ކަންތައްތައް. ދެން އެކަހަލަ ހާލަތްތަކުގަ ޑޮކްޓަރަށް ދައްކާލަން ވާނެ. މި ކޮބާބާ މި ތެރަޕީ ނަގަން ޖެހޭ ހާލަތުގަ މި ތިބޭ ކުދިންނަކީ ކިހިނެއްތޯ ފާހަގަކުރެވެނީ؟ ދެން އަޅުމެން ފާހަގަކުރާ އައިޖީއެމްއެޗްގަ ވެސް ހަމަ ތުއްތު ކުދިންނަށް ޚާއްޞަކޮށްގެން އެކަހަލަ ތެރަޕީތައް ވެސް އެބަ ދެވިގެންދޭ. ހަމަ މި އަޅުމެންނަށް ފިޒިކަލީ މި ފެންނަ ކަންތައްތަކަށް ފަރުވާ ދޭ ގޮތަށް ކިހާ އިސްކަމެއް ދޭން ޖެހޭތޯ އެފަދަ ކަންތައްތަކަށް މި ފަރުވާ ދިނުމުގަ؟ ތެރަޕީ ދޭ ކުދިން، ދޭން ޖެހޭ ކުދިން އާއްމުކޮށް އެއްވެސް ކަހަލަ މި ގްރޯތް މައިލްސްޓޯންސް ތަކުން އެއްވެސް ކަހަލަ މި ކުޑަކޮށް ފަހަތަށް ޖެހިފަ ހުންނަހެން ހީވަންޏާމު، ވީހާވެސް އަވަހަކަށް އެ ތެރަޕީ ފެއްޓުން އެއީ ހަމަ އެންމެ ރަނގަޅު ކަމަކީ. އެއީ އެކަލަ އަވަހަށް ފަރުވާ ދެވިއްޖެޔާމުން އެ ލިބޭ ގެއްލުންތަކުން ވެސް ސަލާމަތްވާނެ. މިސާލަކަށް، މި ހިނގަން އުނދަގޫ ކުއްޖެއް، ކޮޅަށް ތެދުވަން އުނދަގޫ ކުއްޖަކަށް މި ތެރަޕީ، ގްރޮސް މޮޓޯ ތެރަޕީ، އެގޮތަށް ފިޒިއޯތެރަޕީ އެއްޗިސް ދޭންޖެހޭ ހާލަތެއްގަ އެ ތެރަޕީ އަވަހަށް ދިނީމަ އަވަހަށް ހިނގުން ވެސް ފެއްޓިގެން ދާނެ. ފަހަށް މަޑުކުރާ ކުދިންގެ ބައެއްފަހަރު އުނދަގޫވޭ އެ މައިލްސްޓޯންސް ރަނގަޅަށް އެޗީވް ކުރަން. އެހެންނޫނީ ވަރަށް ބޮޑަށް ޑިލޭ ވެގެންދޭ އެޗީވް ކުރަން މައިލްސްޓޯންސް. އެހެންމަ މި ކޮބާބާ ބެލެނިވެރިން މީގަ ސައިންސްތަކެއް ގޮތަށް ތުއްތު ކުއްޖާ އެންމެ ކުޑައިރުން ފަށައިގެން މި ދެނެގަންނަވީ ކަންތައްތަކަކީ؟ މިސާލަކަށް އެ ކުއްޖާޔަކީ މިސާލަކަށް ފެނުމުގެ އައިބެއް ހުރިތޯ ނޫނިޔާމު އެ ކުއްޖާ ރަނގަޅަށް އަޑު އެބަ އިވޭތޯ މި ކޮންކަހަލަ ކަންތައްތަކެއްބާ ބެލެނިވެރިންނަށް މި އެނގިފަ ހުންނަން ޖެހޭނީ؟ ބޮޑުވަމުންދާ ކުއްޖެއްގެ މިސާލަކަށް މި ވާހަކަ ދައްކާއިރު، ރަނގަޅަށް ރެސްޕޮންޑް ނުކުރުން، ނުބެލުން، އެއީ ބަލަންޖެހޭ، ހާއްސަކޮށް، އަނެއް، ސަމާލުވާންޖެހޭ ކަންތައްތައް. މިސާލަކަށް، އަދި އެއާއެކީގަ މިސާލަކަށް ބެލުން، ސައިޓްގެ އުނދަގުލެއް ހުންނަންޏާމުން ވެސް، ލިޔާއިރުގަޔާ، ކުރަހާއިރުގަޔާ، ނޫނީ އެއްޗެއް ކޮޕީ ކުރާއިރުގަޔާ، ނޫނީ ކަލާސް، ކޮން ކަލާއެއްތޯ ކިޔާލަދޭއިރުގަ އެ ކަންތައްތައް ބޮޑަށް އިންނާނެ. ދެން އަޅުމެންނަށް މި ދެން ދިމާވެދާނެ ހާލަތަކަށް މީޑިއާއަކަށް މި ސުވާލު މި ކޮށްލަނީ. ބައެއް ފަހަރު މިސާލަކަށް އޮޅިގެން ނުބައި ބޭހެއް މި ދެވުނީ ކަމަކާ ގުޅޭ ގޮތުން. މި ކޮބާތޯ އެފަދަ ހާލަތެއްގަ ކޮން ކަމަކަށްތޯ މި އަވަހަށް ފިޔަވަޅު އެޅުމަށްޓަކާ ކޮން ކޮން ކަންތަކެއްތޯ މި ކުރެވޭނީ؟ އާދެ، ބައެއް ފަހަރު ދިމާވާ ކަމެއް ތި އޮޅިގެން ނުބައި ބޭހެއް ދެވުން، ނޫނީ ނުބައި ޑޯޒެއް ދެވުން، ނޫނީ ޑޯޒެއް މިސްވެފަ ހުރުން. އެކަންތައްތަކަށް ރަނގަޅު ކުރުމަށްޓަކާ، އަނެއް، ހޮސްޕިޓަލްގެ ތެރޭގަ ކޮލިޓީ އިމްޕްރޫވްމަންޓް ޑިޕާޓްމަންޓްގެ ތެރޭގަ އެ ޑިޕާޓްމަންޓްގަ އިންނަ ގޮތަށް، ޕްރޮޓޮކޯލްސްތައް އިންނަ ގޮތަށް އެ ކުރިއަށް ގެންދަން ޖެހެނީ އެ ރިޕޯޓް ކޮށްފަ. ދެން އޭގެން އެ މައްސަލައެއް ފެނުނީމަ އެ މައްސަލަ ރަނގަޅު ކުރަން ދެން ޗޭންޖެސްތައް ގެނެސް އޭތި އެސްޓެބްލިޝް ކުރުން އިންނާނެ. ދެން މިސާލަކަށް ޑޯސޭޖެއް ނުބައިކޮށް ދެވިއްޖިއްޔާމުން އެ ޑޯސޭޖް ނެކްސްޓް ޓައިމް، ނެކްސްޓް ޓައިމްއެއް ނޫން. ދެން މިހާރުވެސް އިންނަ ގޮތް އިނގޭތޯ މި ދެ ނަރުހުން ޗެކް ކޮށްލާފަ ނޫނީ އެ ބޭސް ނުދެވޭ ބަލި މީހާޔަށް. އެހެންމަ އެއީވެސް ވަން ސްޓެޕް އެކަލަ ޑޯސޭޖް ނުބައިކޮށް ދިނުން މިސް ޕްރިވެންޓް ކުރަން ވެގެން ކޮށްފަ އިންނަ ކަމެއް. މިސާލަކަށް ދެ ބޭފުޅުން ޗެކް ކުރަން ވަންޏާމުން އެރަ އެރުން ވެސް މަދުވާނެތާ ދެއްތޯ؟ އެއީ ހަމަ މި މިސާލަކަށް ގޭގަ ޕޭރެންޓަކަށް ކުއްޖާއަށް އެގޮތަށް ބޭސް ދެވުނަސް ކިހިނެއް ވާނީ؟ އާދެ، އޭގެ އަނެއް ވަރަށް ރާއްޖޭގެ ވަރަށް ކޮމަންކޮށް، ވަރަށް އާއްމުކޮށް ދެވޭ ބޭހެއް އަފަމޯލް ނޫނީ ޕެރަސެޓަމޯލްއަކީ. މީ ހަމަ ޑޯޒް މިސާލަކަށް ހަގަޑިން ހަގަޑިން ދޭށޭ ބުނެފަ އޮންނައިރުވެސް ބައެއްފަހަރު 4 ގަޑިން 4 ގަޑިން ވެސް ދެވޭ. ނޫނީ ބައެއްފަހަރު 5 އެމްއެލް ދޭންޖެހޭ ކުއްޖަކަށް 10 އެމްއެލް ވެސް ދެވޭ. އެގޮތަށް ދެވިއްޖިޔާމު ވީހާވެސް އަވަހަކަށް ޑޮކްޓަރަށް ދައްކާލަން ވާނެ. ހަމަ ހޮސްޕިޓަލްގެ އެމަޖެންސީއަށް ވަޑައިގެން ކުއްޖާ ދައްކާލަން ޖެހޭނެ. ދެން މީގަ މި އަފަމޯލްގެ އިތުރަށް ޑޯސް ދެވިއްޖިޔާމުން އޭގެ ވަރަށް ރިސްކް އިންނާނެ ކުއްޖާގެ ފުރަމެޔަށް އަސަރު ކޮށްލާނެ. ސޯ، އެ ދެން މޮނިޓަރ ކުރުން އިންނާނެ ލޭގެ ޓެސްޓުންނާ. ދެން އޭގަ ފާހަގަކޮށްލަން ބޭނުންވޭ މި ޕެނެޑޯލް ނޫނީ ޕެރެސެޓަމޯލްގަ ހުރޭ އެކި ސްޓްރެންތައް ވިއްކާ. އެހެންމަ ޑޮކްޓަރ މިހާރު ލަފާ ދެއްވާފަ މި އިންނަނީ ވަކި ސްޓްރެންތެއްގެ ވަކި އަނެއް މިންވަރެއް ދޭން. އެހެންމަ ބެލެނިވެރި މިސާލަކަށް ބައެއްފަހަރު އެއްފަހަރު ހުން އައިމަ މި ދީފައިނީ މީނަ އެމްއެލްއެކޭ. ދެން އެހެންވީމަ ދެން އެހެން ފަހަރަކު ހުން އައިމަ ބޭސްފުޅި މި ގަންނަނީ. ގަންނައިރުކަ ސަމާލު ނުވެވޭ މީގަ އަނެއް ހުންނަ ސްޓްރެންތް ދިމާވޭތޯ ނޫންތޯ. އެހެންމަ ދީފައިން އެމްއެލް ދެއްވާއިރު އަނެއް ކުރީގަ ދީފައިން ސްޓްރެންތް ނޫނީ މާ ކުއްޖާ ލިބެންޖެހޭ ވަރަށްވުރެ މާ ގިނައިން ދެވޭ ފަހަރު. އެހެންމަ ސަމާލުވެލަންޖެހޭ އެއީ ކޮން ސްޓްރެންތެއްގެ ފުޅިއަކުންތޯ ޑޮކްޓަރ މި އިރުޝާދު ދެއްވާފައިނީ ބޭސް ދެއްވަން. ދެން އަނެއް ކަމަކަށް ކުއްޖާގެ ބަރުދަނަށް އަންނަ ބަދަލާއެކީގަ ޑޯސް ވެސް ބަދަލު ވާނެ. ދެން މި އަޅުމެން ބޮޑަށް ޑޮކްޓަރީ ފަރުވާގެ ތެރެއިން ވާހަކަ ދައްކާލަން މި ސޯޝަލީ ވެސް ނޫނީ އާއްމު މި ގޭތެރެއާ އަދި ހަމަ މި ސްކޫލް މާހައުލަކީ ވެސް ކުދިން ވަރަށް ގިނަ ވަގުތު ހޭދަކުރާ މާހައުލެއް. ކޮބާބާ މި ކުޑަކުދިންނަށް ރައްކާތެރިކަމަށް މި އަދި ހަމަ ފަރުވާ ދިނުމަށް ބާރުއެޅުމުގެ ގޮތުން ސްކޫލް މާހައުލުގަ ކޮން ކަންތައްތަކެއް ބާ މި ކުރަން މުހިއްމު ވަނީ؟ މި ސްކޫލް މާހައުލުގަ މި ދިމާވާ އަނިޔާތައް ނޫނީ ސިއްހީ މައްސަލަތައް ކުދިންނަށް މި ރައްކާތެރި މާހައުލަކަށް ވާންޖެހޭ، އެ ކުއްޖާއަށް މި ހިއްސާ ކުރެވޭނެ ކަހަލަ މާހައުލަކަށް ވާންޖެހޭ. މި ކަމެއް ދިމާވީމަ މި ޓީޗަރަށް ނޫނީ މުދައްރިސަށް އެ ހިއްސާ ކުރެވޭނެކަން މި ކުއްޖާއަށް މި އެކްޓިވްލީ. ދެން ނޫނީ ސިއްހީ ފަރުވާދޭ މި ފަރާތްތަކާ ސްކޫލާ ގުޅިގެން މި ކުދިންނަށް މި ބަލިތަކުން ރައްކާތެރިވުމަށް އެޅޭނެ ފިޔަވަޅުތައް ނޫނީ ބަލިތަކާ ބެހޭ މައުލޫމާތު އަނެއް ފޯރުކޮށްދިނުން. މި އޭގެ އިތުރަށް މި އެކްޓިވްލީ ކުދިން ހަރަކާތްތެރި ކުރުވުން އަނެއް މި ބަލިތަކުން ރައްކާތެރިވުމަށް އެޅޭނެ ފިޔަވަޅުތަކަށް. މިސާލަކަށް މި ސްކޫލްގަ މި ކެއްސާކިން ބިހި އަޅާ ކަމުގަ ވަނީ ނަމަ ނޭފަތާ އަނގަ ނިވާކުރުން. ނޫނީ ގިނަގިނައިން އަތްދޮވުން. އެކަހަލަ ކަންކަމަށް މި ބާރު އެޅުވުން ނޫނީ ކަންތައްތައް ކުރާ ކަމަށް ވަންޏާމު ފާހަގަކޮށް މި ކުދިންނަށް ކިޔާދިނުން. ކިހިނެއްތޯ ކުދިންގެ މި ދުވަހުގެ މި ރޫޓީންއާ އެއްވެސް ވަރަކަށް ކުދިންގެ މި ސިއްހީ ދުޅަހެޔޮކަމާ ގުޅިފަ ވޭތޯ؟ މިސާލަކަށް ނިދުމުގެ ކަންތައްތަކާ، ކެއިން ބުއިމުގެ ކަންތައްތައް މި ހުންނަން ޖެހޭ ގޮތާ. އަދި ހަމަ ސްކްރީން ޓައިމް ވެސް އަޅުމެންނަށް ވަރަށް ފާހަގަކުރޭ. މިހާރު ހަމަ ގިނަ ކުދިން އަތުގަ ޓެބެއް ނޫނީ ފޯނެއް އޮންނާނެ. ވަރަށް ގިނަ ވަގުތު އެކުދިން އެކަމަށް އެބަ ހޭދަކުރޭ. ހަމަ އެކުދިންގެ މި އެ ދުވަހުގެ މި ރޫޓީންއާ ނުވަތަ ލައިފްސްޓައިލްއާ ކިހާވަރަކަށް ގުޅިފަ އެބައޮތްތޯ ކުދިންގެ ސިއްހީ ގޮތުން މި ދިމާވާ އެއްކަންތައް ދިމާވުމާ؟ އާދެ، ގިނަ ފަހަރު އެކަ ވާހަކަ ދައްކަން ފައްޓާ އޭޖްގަ ގިނައިން ސްކްރީން ޓައިމް އިތުރުވަންޏާމުން އެކަ ކުއްޖާވެސް އަމިއްލައަށް ވާހަކަ ދެއްކުން ކުޑަކޮށް ސްލޯވާ ކަމަށް ފާހަގަވެފަވޭ. އެހެންވީމަ ސްޕީޗް ޑިލޭ ހުންނަ ކުދިން، އެކަހަލަ ކުދިންގެ ގިނަ ރެކޮމެންޑް ކުރަނީ ވެސް ގިނަ ސްކްރީން ޓައިމް މަދު ކުރުމަށް. ދެން އެކަމާ ހަމަ އެކީގަ އިންނާނެ ކެއުން ވެސް. ގިނަ ކުދިންނަށް ނުކެވޭ ސްކްރީން ނުޖައްސާ، ޓީވީ ނުބަލާ ނުކެވޭ. ދެން އުމުރުގެ ފުރަތަމަ 2 އަހަރު ވަރަށް މުހިންމުވާނެ އިންޓަރެކްޓް ކުރުން. އަނެއް އެއީ ސިކުނޑި ހެދިބޮޑުވާ، ހަމަ އެންމެ ބޮޑަށް ހެދިބޮޑުވާނެ މި ގްރޯތް ސްޕަޓޭ މި ކިޔާ އަނެއް އުމުރު. އެހެން އެ އުމުރުގެ ސްކްރީން ޓައިމް މަދުކުރުން. މުޖްތަމަޢު ތެރޭގަ މި ގިނައިން މި އާއިލާ ތެރޭގަ މީހުން ގިނައިން ވާހަކަ ދެއްކުން. ގިނަ ކަންތައްތަކަށް ސްޓިމިއުލޭޓް ކުރުން. ސްކްރީނަކުންނެއް ނޫން ސްޓިމިއުލޭޝަން މި. އަނެއްހެން މި އެކްޓިވްކޮށް ތިމާވެށިން މި ފެންނަ ކަންތައްތައް. ލޮލުގެ މި ހެދިބޮޑުމަށް ވެސް ވަރަށް މުހިއްމު ކަމެއް. ހަމައެކަނި ކުއްޖާ ވާހަކަ ދެއްކުން އެކަންޏެއް ނޫން. ލޮލާ މި އަޑުއިވުމާ މި ހުރިހާ ކަމަކަށް ވެސް އަނެއް އަސަރު ކުރާނެ އޭރު ކުއްޖާޔަށް މި މާހައުލު ތެރެއިން ހުށައެޅިދާ ކަންތައްތަކުން. ކިހިނެއްބާ ކުދިންގެ ކެއިން ބުއިމުގެ ކަންތައްތައް މި ބަހައްޓަން ޖެހެނީ؟ ކެއިން ވެސް މިހާރު މި އޮންނަނީ ހަމަ ވަރަށް ބޮޑަށް މި އެކި ކަހަލަ މި ތައްޔާރީ ކާނާ އާއްމުކޮށް ގޭގަ ހަދާ އެއްޗަށް ވުރެ ކުދިން ބޭނުންވާނެ ބޮޑަށް ބޭރުން ގެންނަ ކޮންމެސް އެއްޗެއް ކާލަން. އެހެންމަ ކޮބާތޯ ބެލެނިވެރިން މި ކުދިންގެ ހެދިބޮޑުވުމުގެ ކަންތައްތައް ޚާއްޞަކޮށް ތުއްތުއިރު ވަކި އުމުރެއްގަ، ކޮން އުމުރެއްގަތޯ އެންމެ ބޮޑަށް ކެއުމުގެ ކަންކަމަށް މި ސަމާލުކަން ދޭންވާނީ؟ މި އެންމެ ފުރަތަމަ ދުވަހުން ފަށައިގެން ވެސް ސަމާލުވާންޖެހޭ. ފުރަތަމަ ކަމަކަށް ކުއްޖާއެއް ނޫން. އަނެއް ބޮޑެތި މީހުން އެކަމަށް އެބަ، އަނެއް އަޅުމެން އަމިއްލައަށް ޒިންމާ ވާންޖެހޭ ދެއްތޯ. މި މިސާލަކަށް ގާތުން ދޭ ކުއްޖެއް ކަމަށް ވަނީ މަންމަ ކާ މަންމަ ނަގާ ކާނާގެ އަސަރު ހުންނާނެ އެ ކުއްޖާ ލިބޭ މި ގާތުން ދޭ ކަމުގަ ވަންޏާ. އެހެންވީމަ މަންމަ މި މާބަނޑުވާ ހިސާބުން ވެސް ރަނގަޅު ކާނާ ކެއުން މުހިއްމު. އޭގެން ވެސް ހިސާބުން ފަށައިގެން ދެން މި ދެން ކާން ދޭން ފެށީމަ މިސާލަކަށް 6 މަސް ވީމަ ކާން ދެއްވާއިރު މިސާލަކަށް ގޭގަ ތިއްބަވާ ބޮޑެތި ބޭފުޅުން މި ކަނީ އަނެއް ތައްޔާރީ ކާނާ. ދެން ކުއްޖާއަށް މި ހަދަނީ ތަރުކާރީ، މޭވާ ވަކިން ހާއްސަ ކެއުން. އެގޮތަށް މިހާރު އަޅުމެންނަށް ފެންނަ މަންޒަރު ދައްކާ މިސާލު އެ ކުދިން ވަރަށް ބޮޑަށް ބަލައިގެން ދަސްކުރާނެ ކަންތައްތައް. އެހެންވީމަ ބޮޑެތި މީހުންނާ ހިސާބުން އެކަން ފަށަން އެބަ ޖެހޭ. ކުދިންނަށް ރަނގަޅު މިސާލު ދައްކައިގެން ކަންކަން ރަނގަޅު ކުރަން. ހަމައެކަނި ކުދިންނަށް މިވެނި ގޮތަކަށް ކަންތައްތައް ކުރާށޭ، ނޫނީ ރަނގަޅު ކާނާ ކާން ޖެހޭ. އެގޮތަށް ބުނުމުގެ ބަދަލުގަ އަނެއް ބޮޑެތި މީހުން މިސާލު ދައްކައިގެން ގޭ ތެރޭގަ އެ ކަންކަން އަނެއް ކުރާ ކަމަށް ވަންޏާ ބޮޑަށް ހިތްވަރު ލިބޭނެ. މި ރަނގަޅު އަނެއް ކާނާ ކާ ދުޅަހެޔޮ އަނެއް މި އާދަތައް މި އަމަލު ކުރަން ނޫނީ އެކަން އަށަގަންނަން. ދެން އަޅުމެންގެ ބޮޑެތި މީހުންގެ ތެރޭގަ ވަރަށް އާއްމު ވަމުންދާ ކަމެއް މި ހަމަ ނަފްސާނީ އެކި އެކި މައްސަލަތައް މި ކުރިމަތިވުން. ކޮބާ މި ކުޑަކުދިންގެ އެކުދިންގެ އުމުރުފުރާގަ މިފަދަ މައްސަލަތައް ކުރިމަތިވެގެން ރިޕޯޓް ކުރޭތޯ ނޫނިޔާމު މި ކިހިނެއްތޯ އެ ދެނެގަންނާނީ ކުއްޖަކު މި ކަމަކާ ކުރިމަތިލަންޏާ ނޫނީ ނަފްސާނީ ގޮތުން އެ ކުއްޖަކަށް އުނދަގޫތަކެއް ކުރިމަތިވާކަން ކިހިނެއްތޯ ބެލެނިވެރިޔާ ދެނެގަންނާނީ؟ އަދި ހަމަ މި ސިއްހީ ފަރުވާ ހޯދަން ޖެހޭ ހިސާބަކަށް ގޮސްދާނެބާ؟ އާދެ، މި ހާއްސަކޮށް ޓީނޭޖްގެ ކުދިންނަށް ބައެއްފަހަރު އެއްކަލަ ސްކޫލްގަ ރަނގަޅަށް ޕަރފޯމް ކުރަމުން ދިޔަ ކުއްޖެއް ކުއްލިއަކަށް ކިޔެވުމާ ދުރުވުން. ނޫނީ ސްކޫލްގަ ވަރަށް ރައްޓެހިން ގިނަ ކުއްޖެއް ކުއްލިއަކަށް ރައްޓެއްސެއް ނެތުން. ވަރަށް އެކަނިވެ ހުރުން. އެކަހަލަ ކަންތައްތަކަށް ވަރަށް ވަރަށް ކައިރިން މަންމަޔާ ބައްޕަ ބަލަން ޖެހޭ. އެއީ އެކަންތައްތަކަކީ ހަމައެކަނި ކުއްޖާއަކަށްވެސް އެކަންޏެއް ނޫން، ކުއްޖާގެ ފެމިލީ މެމްބަރސް ހުރިހާ އެންމެންނަށް، ބޮޑެތި މި ސިސްޓަރސް ނޫނީ ބްރަދަރސް ހުރިހާ އެންމެންނަށްވެސް އިފެކްޓް ކުރާނެ އެއްޗިސް. އެކަންތައްތައް ދެނެގަނެގެން އެކަ އަވަހަށް ޑޮކްޓަރަށް ދައްކަން ޖެހޭ، އެ ވަރަށް އެކަނިވެރިވެ ނޫނީ މާޔޫސްވެފަ ހުންނަންޏާމު. ދެން މި އަޅުމެން ކޮންމެސް ވަރަކަށް ތެރަޕީގެ ވާހަކަ ވެސް ފާހަގަކޮށްލާފި. މި ފާހަގަކުރި ވެކްސިނޭޝަންގެ މި މުހިއްމުކަމުގެ ވާހަކަ. ކޮބާތޯ މި ވެކްސިން ދިނުން މިހާ މުހިއްމުވާ ސަބަބަކީ؟ އަދި ވެކްސިންގެ ތެރޭގަ ވެސް އެބަ ހިމެނޭ ކޮންމެހެން ދޭންޖެހޭ ވެކްސިންއާ އަދި ހަމަ މި ބައެއް ކުދިން އިތުރަށް ދުޅަހެޔޮވާން ބޭނުންވަންޏާ ނޫނީ އޮޕްޝަނަލް ގޮތުގަ ވެސް ދޭ ވެކްސިން އެބަހުރި. ހަމަ ވެކްސިނޭޝަން މީ ކިހާ މުހިއްމު ކަމެއްތޯ ކުދިންގެ ހެދިބޮޑުވުމަށް؟ ވެކްސިނޭޝަންއަކީ އަނެއް ރާއްޖޭގަ ދެން، ރާއްޖޭގަ އެކަންޏެއް ނޫން، ހަމަ މުޅި ދުނިޔޭގަ ވެސް ހަމަ ވަރަށް މުހިއްމު ކަމެއް. ވިހައިގެން ވެސް، ވިހައިގެން ފައްޓަން ވެކްސިން ދޭން. ދެން އޭގެ ރޫޓީން ވެކްސިންސް ތަކެއް އެބަހުރޭ. އެ ރޫޓީން ވެކްސިންއަކީ ހުރިހާ ކުދިންނަށް ވެސް ޖަހަން ޖެހޭ އެއްޗިސް. ދެން އޭގެ އިތުރަށް މި ޖަހަން މި ޖެހެނީ އެކަލަ ފުއްޕާމެޔަށް ފަސޭހަކޮށްދޭން ޖަހަން ޖެހޭ ވެކްސިންއަކާ، ދެން ބޭރަށް ހިނގާ ރޯގާތައް ޕްރިވެންޓް ކުރަން ޖަހަން ޖެހޭ އެއްޗެއް. ދެން މި ދޭތީގެ ތެރެއިން ވެސް ހަމަ މިހާރު އެޑިޝަނަލް ވެކްސިން އަޅުގަނޑުމެން މި ކިޔަނީ، ބޮޑަށް ރަނގަޅީ ހަމަ ޖެހިއްޔާ. އޮޕްޝަނަލް އަށްވުރެން އެޑިޝަނަލް ވެކްސިން ގޮތުގައި އޮޕްޝަނަލް އެޑިޝަނަލް ވެކްސިން. ކޮބާ އޭގެ މުހިއްމު ކަމަކީ ކިހިނެއްތޯ؟ އެއީ އެޑިޝަނަލް ވެކްސިން ގޮތުގަ ރޮޓާ ވެކްސިން، އެއީ ރޮޓާ ވައިރަސްގެ ބޭރަށް ހިނގާ ރޯގާ އާއްމުކޮށް މި ކުޑަކުދިންނަށް ދިމާވާ އަނެއް އިންފެކްޝަނެއް އެއީ. ހަމަ އެއިން ދިފާއުކޮށްދިނުމަށް. ދެން ވެކްސިން މި ޖަހާފަ ހުންނަ ކުއްޖަކަށް ބަލި ޖެހުނީމަ އޭގެ ކުރާ އަސަރު ތަންކޮޅެއް މި ދަށްވާނެ. މި ވެކްސިން ނުޖަހާ ހުންނަ ކުއްޖަކަށް އެ ބަލީގެ އަސަރު ކުރީމަ އެ ދިމާވާ ކަންތައްތައް. ހަމަ އެއީ އޭގެ މުހިއްމު ކަމަކީ. ދެން ސިންފްލޮރިކްސްއަކީ ފުއްޕާމޭގެ މި ނިޒާމަށް ޖެހޭ ބަލިތަކުން ދިފާއުކޮށްދިނުމަށް. ދެން އިންފްލުއެންޒާ ވެކްސިން މިހާރު އަޅުމެން ބޮޑެތި ބޭފުޅުންނަށް ވެސް ޖަހަން ޖެހޭނެ އަހަރަކު އެއްފަހަރު. ދެން ކުޑަކުދިންގެ ފަށާނީ 7 މަހުގަ ފުރަތަމަ ޑޯސް، ދެން 8 މަހުގަ ދެވަނަ ޑޯސް، ދެން އޭގެ ފަހުން އަހަރަކު އެއްފަހަރު. ހަމަ އިންފްލުއެންޒާ ރޯގާއަކީ ވެސް އަނެއް ފުއްޕާމެޔަށް ޖެހޭ މި ވައިރަލް ހުމެއް. ދެން މި އާއްމުކޮށް ރާއްޖޭގަ އަނެއް އިންފްލުއެންޒާ ރޯގާ ގިނަ. މި ބޭރަށް ހިނގާ ހުމުގެ ރޯގާގެ އިތުރަށް. ޕްރީ ސްކޫލްގެ ދެއްތޯ؟ ޕްރީ ސްކޫލްގެ ކުދިންނަށް ވަރަށް ގިނައިން ޖެހޭ އިންފެކްޝަނެއް އެއީ، އިންފްލުއެންޒާ ނިއުމޯނިއާ، އިންފްލުއެންޒާގެ ސަބަބުން އެ ފުއްޕާމޭގެ ރޯގާ ހިފުން. އަދި މި ކިހިނެއްތޯ ކުޑަކުދިން އަންނަން އެބަ ފެނޭ ދެން ޗެކަޕްތައް ހެދުން ވެސް މިސާލަކަށް 6 މަހުން 6 މަހުން ނޫނީ އެއް އަހަރުން ކޮންމެހެން ބައްޔެއް ވެގެންނެއް ނޫން. ކިހިނެއްތޯ ކުޑަކުދިންނަށް މިކަހަލަ މި ޗެކަޕްތައް ހެދުން މުހިއްމުތޯ؟ ކޮންކަހަލަ ޗެކަޕްތަކެއްތޯ މި ހެދެނީ؟ ކުޑަކުދިންނަށް ހާއްސަކޮށް ގްރޯތް އެންޑް ޑިވެލޮޕްމަންޓްގެ ޗެކަޕް ހެދުން ވަރަށް މުހިއްމުވާނެ. އޭގެ ކޮންމެހެން ބޮޑަށް ދައްކަން ޖެހެނީ އެއްކަލަ އެއްވެސް ކަހަލަ ޑިލޭއެއް އިންނަންޏާމު ދެން ކުއްޖާ ރަނގަޅަށް ހެދި ބޮޑުވެ، ވެއިޓް ވެސް ރަނގަޅު، ވާހަކަ ދެއްކުން ރަނގަޅު، ހިނގުން ރަނގަޅު، ހުރިހާ ކަމެއް އޯކޭ ވެއްޖެއްޔާމު ކޮންމެހެން ޑޮކްޓަރަކަށް ދައްކާކަށް ނުޖެހޭ އެ ނޯމަލް ކުއްޖެއް. ދެން އާންމުކޮށް ރޯގާ ޖެހިގެން ނޫނީ ބޭރަށް ހިނގައިގެން ނޫނީ ކޮންމެސް ކަމެއް ވެގެން ކޮންމެސް އިރެއްގަ ދައްކާނެ. ކުޑަކުދިން ހާއްސަކޮށް މި ޕްރީ ސްކޫލް އޭޖްގަ އެކަލަ ގްރޫޕްގަ އުޅޭތީ އާއެކީގަ އެކަލަ ރޯގާ ޖެހުން ވެސް ވަރަށް ކައިރިވާނެ. އެކަން އެކަހަލަ ކުދިން ވެސް ޑޮކްޓަރަށް ދައްކަން ޖެހެނީ އެކަ ކޮންމެސް ކަހަލަ ސިމްޕްޓަމްސްތަކަކާ ނޫނީ ފީވަރ މާ ގިނަ ދުވަސް ހުރެފަ ނޫނީ ކެއުން އެއްޗެހި ދަށްވެފަ އެކަހަލަ ކަމެއް ފެނިއްޖިޔާމު. ދެން މި އެންމެ ފާހަގަކުރަމުން މިދަނީ ޕޭޝަންޓް ސޭފްޓީ ޑޭ ވީމަ ކޮބާތޯ މި އައިޖީއެމްއެޗުން އެއްވެސް ކަހަލަ ކަންތައްތަކެއް ރޭވިފަ އެބަހުރިތޯ މި ދުވަސް ފާހަގަކުރުމުގެ ގޮތުން؟ މި ޕޭޝަންޓް ސޭފްޓީ ޑޭ އަޅުމެން އަނެއް ބޮޑުކޮށް މި ފާހަގަކުރަނީ 17 ސެޕްޓެމްބަރުގަ. އެހެންވެ 17 ސެޕްޓެމްބަރުގަ އަނެއް އަޅުމެންގެ ބޮޑު އިވެންޓް އޮންނާނެ ދަރުމަވަންތަ ހޮސްޕިޓަލްގެ ގްރައުންޑް ފްލޯގަ. ލައިވް ސެޝަނެއް. ދެން މައުލޫމާތު ދިނުމުގެ ސްޓޯލްތައް ހުންނާނެ. ދެން އޭގަ ބެލެނިވެރިންނާ ކުދިންނާ ދެން ބޭފުޅުން އަނެއް ބައިވެރިވެލުން މުހިއްމު އެ މައުލޫމާތު ހޯދުން. މި ދެވޭ ފަރުވާޔާ ދެން ޕޭޝަންޓް ސޭފްޓީ ޑޭއާ ބެހޭ ގޮތުން އެކި އަނެއް މައުލޫމާތު ފޯރުކޮށް. ތުއްތު ކުދިންނަށް އެކަނިތޯ މި އޮންނަނީ؟ ކިހިނެއްތޯ؟ ހުރިހާ ބޭފުޅުންނަށް ވެސް ހުރިހާ ބޭފުޅުންނަށް ވެސް. ދެން ކޮންމެ ބޭފުޅަކުވެސް އޮރެންޖު ކުލަގެ އަނެއް ހެނދުމެއް ތުރުކުރައްވައިގެން އެ ދުވަހު އެއީ މި ދުވަހުގެ އަނެއް ކުލަޔަކަށް އިންނަނީ އޮރެންޖް ކުލައެއް. މި އަންމެ ފާހަގަކުރަމުން މިދަނީ ޕޭޝަންޓް ސޭފްޓީ ޑޭ. ދެން މި އައިޖީއެމްއެޗުން ހަމަ އިސްނަގައިގެން ބައެއް ކަހަލަ ހަރަކާތްތައް މިވަނީ ކުރިއަށް ގެންގޮއްސަ. ކޮން ކަހަލަ ހަރަކާތްތަކެއްތޯ މި ކުރިއަށް ގެންދެވުނީ މި ދުވަހާ ގުޅުވައިގެން؟ މި 17 ސެޕްޓެމްބަރު އަނެއް މިއަދު ދެއްތޯ، މިއަދު މި އަނެއް ޕޭޝަންޓް ސޭފްޓީ ޑޭ. އެހެންވީމަ ދުވަސް ފާހަގަކުރުން އަޅުމެންގެ އެންމެ ބޮޑު އިވެންޓް މި މިއަދު އަނެއް ބޭއްވުނީ ލައިވް އިވެންޓެއް. ދެން އޭގަ އަޅުމެން މި އައިޖީއެމްއެޗްގެ ކުޑަކުދިން ޑިޕާޓްމަންޓްގެ އެންއައިސީޔޫއާ ޕީޑިއެޓްރިކް ވޯޑްގެ ސްޓޯލްތައް އަނެއް ބެހެއްޓިފަ ހުރި. ދެން އޭގެ އިތުރުން ގައިނީ ޑިޕާޓްމަންޓުން ވެސް އެބޭފުޅުންގެ ސްޓޯލް. ދެން ސްޓޯލްތަކުގަ ބެލެނިވެރިންނާ އެތަނަށް ޒިޔާރަތް ކުރެވޭ ބެލެނިވެރިންނާ ކުޑަކުދިންނަށް މި ބެލެނިވެރިން ކަންޏެއް ނޫން ދެން އަނެއް ބޭފުޅުންނަށް މައުލޫމާތު ދިނުމުގެ މި ހަރަކާތްތަކެއް ކުރިއަށް ގެންދަމުން އަޅުމެންގެ މަސައްކަތްތައް ދައްކާލުމަށް. މި ކިހިނެއްތޯ މި ހަރަކާތް ކުރިއަށް ގެންދިޔައިރު ދެން ޑޮކްޓަރުންނާ ބައްދަލުވެ މި މައުލޫމާތު ދިނުމާ އަދި އައިޖީއެމްއެޗް އަޅުމެންނަށް މި ފާހަގަކުރެވެނީ ހަމަ މިގޮތަށް ފާހަގަކުރާ ދުވަސްތަކުގަ ހަމަ މި ޕޭޝަންޓުންނާ އަދި އާންމު ރައްޔިތުންނަށްވެސް މައުލޫމާތު ދިނުމަށް އެކި ހަރަކާތްތައް އެބަ ކުރިއަށް ގެންދާ. ހަމަ މި ފަހަރުގެ މި ހަރަކާތް މީ ކިހާ މި ކާމިޔާބު ހަރަކާތެއް ގޮތަށްތޯ ފާހަގަކުރަނީ؟ މިފަހަރުގެ ހަރަކާތްތަކުގަ ހަމައެކަނި ކުޑަކުދިންގެ ޑިޕާޓްމަންޓެއް ނޫން، ހަމަ ގައިނީ ޑިޕާޓްމަންޓުންނާ، ރޭޑިއޮލޮޖީ ޑިޕާޓްމަންޓުންނާ، ހަމަ ހުރިހާ ޑިޕާޓްމަންޓްތަކަށް ވެސް ބައިވެރިވެފައިވޭ. އެހެންވީމަ އަނެއް ޕޭޝަންޓް ސޭފްޓީ އަކީ އަނެއް ހަމައެކަނި ކުޑަކުދިންނަކަށެއް ނޫން، އެކަމަކު މި މިއަހަރުގެ ޝިއާރު ޝިއާރާ ގުޅުވައިގެން ކުޑަކުދިންނަށް ހާއްސަކޮށްލެވިފަ ވަނީ. އެހެންވީމަ މީ ހަމަ ވަރަށް މުހިއްމު ކަމެއްގެ ގޮތުގަ އެއްކަލަ ޕޭރެންޓުންނާ، ހުރިހާ ބެލެނިވެރިންނާ، ކުޑަކުދިންގެ ބެލެނިވެރިންނާ، ކުޑަކުދިންނާ ވެސް ވަރަށް ބައިވެރިވެފަވޭ. އަޅުމެންނަށް ދެން ބޮޑަށް ޕްރޮގްރާމްގައި ވާހަކަ ދައްކާލެވުނީ ހަމަ މި ތުއްތު ކުދިންގެ މި ފަރުވާގެ ނިޒާމާ ގުޅޭގޮތުން. އެހެންނަމަވެސް ޕޭޝަންޓް ސޭފްޓީ ޑޭއަކީ ހަމަ ހުރިހާ އުމުރުފުރާއެއްގެ މި ބޭފުޅުން ހިމެނޭހެން ފާހަގަކުރާ ދުވަހެއް. ކޮބާތޯ މި ނިންމާލުމުގެ ގޮތުން ދެ ބޭފުޅުން ވެސް ފާހަގަކޮށްލަން ބޭނުން ކަމަކީ އިތުރަށް؟ ދެން ޕޭޝަންޓް ސޭފްޓީ ޑޭ ފާހަގަކުރުމުގެ މުހިއްމު ކަމަކީ އެ ޕޭޝަންޓަށް ދެވޭ ފަރުވާ އެ މި ސާފް އަނެއް ރަނގަޅު ސަލާމަތްތެރި ފަރުވާއެއް ނޫނީ އެކަ ސޭފް ފަރުވާ އަނެއް ދިނުމަށް މި އެހީތެރިވެދިނުން ބާރުއެޅުވުން. ދެން އޭގަ ހަމައެކަނި ޒިންމާއަކީ ހަމައެކަނި ފަރުވާ ދޭ ފަރާތުގެ ޒިންމާއެއް ނޫން، ޕޭޝަންޓްގެ ވެސް އަނެއް ހައްގުތަކެއް ހުންނަކަން. އެހެންވީމަ އެކަންކަން އަނެއް ދެނެގަތުން. ދެން މި ފަރުވާތަކުގެ ތެރޭގަ ރަނގަޅު ކުރެވޭ ކަމެއް ހުރިއްޖިއްޔާމުން އެކަންތައްތައް ރަނގަޅުކޮށް، އެކަންތައްތައް ދެން ޕްރިވެންޓް ކުރުން ބޮޑެއް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުމެންގެ ޕްރޮގްރާމަށް ވަޑައިގެން ހަމަ ދެއްވި މުހިއްމު މައުލޫމާތުކޮޅަށްޓަކާ ދެ ބޭފުޅުން ވެސް. ޝުކުރިއްޔާ. އަދި ރާއްޖެ މިއަދުގެ މި ޕްރޮގްރާމްގަ އަޅުމެން މައުލޫމާތު މި ގެނެސްދިނީ ޕޭޝަންޓް ސޭފްޓީ ޑޭއާ ގުޅޭގޮތުން ޚާއްޞަ ގޮތެއްގަ މިއަހަރުގެ ޝިއާރާ ގުޅުވާލާފަ ހަމަ ތުއްތު ކުދިންގެ މި ފަރުވާގެ ނިޒާމް ހަރުދަނާ ކުރުމާ އަދި ހަމަ މިކަމާ ގުޅިގެން ހޭލުންތެރިވުމުގެ ހަމަ މި މުހިއްމު ކަންތައްތަކާ ގުޅޭގޮތުން އަޅުމެން ޕްރޮގްރާމްގަ މައުލޫމާތު ގެނެސްދެވުނު ކަމަށް އުއްމީދު ކުރަން. ރާއްޖެ މިއަދު ޕްރޮގްރާމް ބެއްލެވި އެންމެހާ ފަރާތްތަކަށް ޝުކުރު ދަންނަވަން. ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް.